หาเสาแก้ว ครูบาอาจ๋ารย์เปิ้นเอากำฮู้นี้ไปสอนละอ่อน ไปอบรมลูกหลาน หื้อสามารถสวดได้ โอ้ เป๋นสิ่งตี้ ถ้ามีเวลาหื้อเปิ้นเยียะนักๆ มันก็ถ้าจะดีเนาะ แต่ว่าเวลาวันนี้กิจกรรมมันก็นักก็หลาย ก็เลยลูกหลานก็ได้สวดประมาณนึ่ง ประมาณสัก 20 นาทีเนาะ โอ้ แต่ว่าก็ทำหื้อปี้น้องหมู่เฮาตี้ได้มาฟังวันนี้ เปิ้นจื้นอกจื้นใจ๋กั๋น ก็ได้มอบสตางค์เป๋นขวัญก๋ำลังใจ๋หื้อละอ่อนไปหลายบาทอยู่ ตั๋วเฮาก็อดบ่ได้เนาะ หื้อทางคณะกรรมการได้ไปเติมก้ารถหื้อเปิ้น ก็เอาสตางค์ตี้อี่ป้ออี่แม่เนาะ มาฮอมวันนี้ เอามาใส่ซองใส่ก้ารถไปหื้อเปิ้นแหม ฝากตุ๊ลุงดอยไป โอ้ มันก็เป๋นภาพตี้งดงาม นี่ก็คือครูบาอาจ๋ารย์ตี้เปิ้นสอนโรงดำโรงเรียน โรงเรียนขนาดเล็ก บางพ่องก็จัดผ้าป่านะ เซาะสตางค์มาหื้อกับลูกกับหลาน โรงเรียนต่างๆ เปิ้นก็เยียะกั๋น แต่ว่าก๋านทำคุณงามความดีอย่างพระอาจ๋ารย์สาธิตบอกเนาะ มันบ่ค่อยมีคนสนใจ๋ทำเป๋นข่าว พระทำคุณงามความดีเนี่ย บ่มีใผมาทำข่าวเนาะ อี่ป้ออี่แม่ ถ้าพระกิ๋นเหล้า ตุ๊เจ้าตี๋กั๋นเนาะ ตุ๊เจ้ามีปัญหากับญาติโยม ตุ๊เจ้าสิกไปนอนกับแม่ออกเอี้ย โอ้ อันนี้เถิงจะเป๋นข่าวลอเนาะ ตุ๊ลุง แต่ถ้าข่าวเรื่องราวดีๆ บ่มีใผทำนะ อย่างวันนี้บ่มีนักข่าวเลย ถ้าบ่มีสำนักข่าวของวัดฝายหินก็บ่ได้ถ่ายทอดออกรายก๋านเนาะ อาจ๋ารย์เนาะ เออ อันนี้ก็คือว่าคนบ่าเดี่ยวนี้นะ ปี้น้อง เฮาจะเอามาตรฐานกับเขาบ่ได้ เขานึกอะหยังก็เป๋นเรื่องธุรกิจหมด นักข่าววันนี้ล่นกั๋นไป ยูทูบก็ดี ยูทูบเบอร์ก็ดี บ่าเดี่ยวไปอยู่ไหนปู๊นน่ะ ตี้บ้านลุงพลเนาะ บ้านกกอกปู๊นน่ะ ไปทำข่าวลุงพลกกอก ลุงพลนี่จะได้เบาบ่ฮู้น่ะ บ่าเดี่ยวนี้จะโดนหมายจับก็บ่โดนบ่ฮู้น่ะ อันเนี้ยเฮาก็แปลกเหมือนกั๋น ไปทำข่าวบ่ดีบ่ดักปู๊น แต่ข่าวตุ๊เจ้าเดินธุดงค์บ่มีใผไปถ่ายเฮาสักคนน่ะ ก็ถ่ายคนเดียวอะ ไลฟ์สดพ่องอะหยังพ่องกะ เยียะไปอะตุ๊ลุง บ่จ่างเยียะใดเนาะ เขาบ่เยียะหื้อ เฮาก็เยียะกั๋นไป อย่างเอี้ย ตุ๊ลุงตุ๊อาวเปิ้นเมตต๋าเอ็นดู โอ้ มาตั้งเอาวิทยุมาถ่ายทอดหื้อ อันนี้ก้าถ่ายทอดก็บ่ใจ้ธรรมดานี่ เสี้ยงตังค์ก็เป๋นหลักหมื่นน่ะ ก็เอาเครื่องมาตั้งมาติดตั้งเครื่องหมู่นี้ก็เป๋นก้าเป๋นแสนสองแสนปู๊น เสียสละเอามาเยียะหื้อ เอามาตั้งหื้อ โอ้ ถ้าจิตใจ๋บ่ดีแต๊บ่ดีว่า ถ้าจิตใจ๋บ่ใจ้โพธิสัตว์นี่ เฮาว่าจวนก็จะมา มาก็บ่ได้ใจ๊ บ่ได้สตางค์อะหยังกับเฮาสักอย่าง มาจ้วยก๋านบุญก๋านกุศลก็มากั๋น จ่างมันเนาะ เยียะหยัง คนนักข่าวมันบ่หัน จะกระจ่างเขา แต่คนตี้เฮาเป๋นตุ๊เจ้าตุ๊นาย คนตี้เป๋นครูบาอาจ๋ารย์ แม่ออกศรัทธาตี้ใจ๋บุญใจ๋กุศลเปิ้นหัน เปิ้นฮู้ว่าเฮาทำคุณงามความดีเปิ้นมาจ้วย ก็ถือว่าประสบความสำเร็จละปี้น้อง คนอื่นเขาบ่หันคุณงามความดีก็จ่างเขา ป่อยเขาไป คนตี้หันแก่ตั๋ว คนตี้หันแก่เงินแก่ทอง คนตี้หันแก่จื้อเสียง เขาจะเยียะอะหยังไปก็จ่างเขา แต่หมู่เฮา แม่ออกศรัทธา คนเฒ่าคนแก่ตี้ใจ๋บุญใจ๋กุศล บ่ดีละ บ่ดีทิ้งกั๋นเนาะ หันพระสงฆ์อันองค์ข้าเจ้า หันครูบาอาจ๋ารย์ หันปี้น้องจาวบ้านก็ดี ตี้เป๋นทำคุณงามความดี เปิ้นบ่มีใผ เฮาก็ไปจ้วยกั๋นอย่างอี้ ต้านพระครูอภิวัฒนวิกรม เปิ้นหันเฮาว่า โอ้ ถ้าจะบ่มีใผมาผ่อมากอยมาต้อนฮับเปิ้น ก็ปาแม่ออกศรัทธามาต้อนฮับมาผ่อมากอยเฮาในวันนี้ บ่ใจ้มาน้อยๆ มา 400-500 กว่าคน เป๋นสิ่งตี้จาตินี้เฮาก็บ่มีลืมเนาะ ปี้น้องตังหลายตี้ติดต๋ามรายก๋านตางเฟซบุ๊กไลฟ์นี่ก็จ๋ำเฮาไว้เต๊อะ ครูบาอาจ๋ารย์เจียงใหม่ตี้จัดรายก๋านวิทยุอยู่ บ่ว่าจะเป๋นตุ๊ลุงดอยก็ดี ตุ๊ลุง พระครูอะหยังก็ต๋าม ต้านปี้เณร ปี้เณรลักษณ์เนาะ เปิ้นมีก๋านมีงานกับบ้านกับจองเปิ้น จะใดเนาะ เฮาก็จะไปผ่อไปกอยไปหาเปิ้นครับใน มีก๋านมีงานอะหยังอยู่กระจ่าง เฮาจะสะจะวางเปื้อจะไปจ้วยเหลือเปิ้น เพราะว่าบุญคุณตี้เปิ้นมาหาเฮาในวันนี้ มันบ่ฮู้จะตอบแตนหมดกี่เจ็ดกี่จาติ ปี้น้องเหย มีเมตต๋ากั๋น แต่ว่าปากั๋นปัดบ้านปัดจองมา ก้าวันนี้สตางค์เข้ามาร่วมพัฒนาวัดต้งโป่งมาจ้วยโรงเรียน ถ้านับรวมกั๋นแล้วได้แสนป๋าย ได้แสนป๋ายนะปี้น้อง มาฮอมในเรื่องของโฮงร่ำโฮงเฮียน 5-6 หมื่น มาฮอมตังวัดวาแหม 5-6 หมื่น รวมกั๋นแล้วเป๋นแสนป๋ายดู โอ้ วันนี้ก็เป๋นสิ่งตี้เป๋นบุญบารมีของครูบาอาจ๋ารย์เนาะ พระอาจ๋ารย์สักกำก่อนเนาะ เดี๋ยวจะเข้ารายก๋านสักชั่วโมงนึ่งก่อน ต๋อนนี้ถ่ายทอดรายก๋านอยู่ ขอนิดเดียว ชื่อเฟซใหม่ ชื่ออะไรนะ กตัญญูรู้คุณเนาะ กตัญญูรู้คุณ กตัญญูรู้คุณครูบาอาจ๋ารย์ คนเฮาปี้น้องจะอยู่ตวยกั๋นได้ด้วยความกตัญญูรู้คุณเนาะ คุณงามความดีต้องจ้วยกั๋น คนสร้างคุณงามความดีก็ต้องดูแลกั๋น อย่างปี้น้องเฒ่าแก่ตี้มาอยู่วัดตงโป่งของเฮา มาแอ่ววัดตงโป่งของเฮาวันนี้ ครูบาอาจ๋ารย์ตี้มาเป๋นเจ้าอาวาสตี้นี่เนาะ ต้านพระอธิก๋านบุญเลิศ ก็เป๋นพระสงฆ์องค์ข้าเจ้าตี้ไปขอจากวัดวาอื่นเปิ้นมา มาอยู่ตี้วัดเฮาก็บ่ได้นิ่งดูดายนะ มาพัฒนากู้สิ่งกู้อย่างตี้เกิดขึ้นระยะหลังนี้เป๋นก๋านพัฒนาของเปิ้น กตัญญูรู้คุณเนาะ กตัญญู จื้อกตัญญู นามสกุลรู้คุณ อาจ๋ารย์ สาธุครับ เออ อาจ๋ารย์มาถามจื้อ จื้อแต๊จื้อบ่าหยัง จื้อกตัญญูรู้คุณเนาะปี้น้อง วันนี้ก็เลยขอขอบคุณพระอาจ๋ารย์ พระอธิก๋านบุญเลิศ ทิพสิปโป เจ้าอาวาสวัดตงโป่ง พระผู้ปกครองสงฆ์วัดวาอารามวัดตงโป่ง ก็ถือว่าเป๋นเจ้าอาวาส เป๋นผู้ปกครองของเฮาวันนี้ ก็ดูแลสถานตี้เนาะ จัดพัฒนาวัดวาอาราม ต้อนฮับป้อแม่ปี้น้องตี้เดินทางมาวันนี้ ก็ถือว่าเป๋นสิ่งตี้ลืมบุญคุณเปิ้นบ่ได้ ปี้น้องศรัทธาตี้มาเปิ้นก็ภาคภูมิใจ๋ว่า โอ้ วัดวานี้พัฒนา เถิงจะเป๋นวัดเล็กๆ น้อยๆ ก็สง่า สะอาด งดงาม สง่างาม น่าอยู่ น่าแอ่ว น่าแวะ น่าแว่เนาะ อันนี้ก็คือสิ่งตี้เป๋นคุณงามความดีของพระสงฆ์องค์ข้าเจ้าตี้เป๋นเจ้าอาวาสตี้เปิ้นพัฒนา ปี้น้องศรัทธาจาวบ้านก็จ้วยกั๋น วันนี้ป้อแม่ปี้น้องมาหันก็อดบ่ได้ มาฮ่าย มาฮอมแหม มาฮอมก้าตั๋วหนอน มาฮอมหอระฆังแหม เป๋นสตางค์ 4-5 หมื่น ก็บ่ใจ้ธรรมดาเนาะ เฮาบ่ได้แจกบัตรแจกการ์ดแจกซองเปิ้นไป แต่เปิ้นมาฮอมสตางค์กับปี้น้องจาวบ้านเป๋นเงิน 5-6 หมื่น ตี้โอนเข้ามาในบัญชีของเฮาแหมนะ โอนเข้ามาในบัญชีวัดแหม ก็เป๋นเงินอยู่เกือบหมื่นปี้น้อง อันนี้ก็คือสิ่งตี้ตังบุญญาบารมีเนาะ ตี้ครูบาอาจ๋ารย์เปิ้นได้มาสร้างวัดสร้างวา แล้วก็ครูบาอาจ๋ารย์เปิ้นปานักศีลนักบุญเปิ้นมาร่วมบุญร่วมกุศลวันนี้ เป๋นสิ่งตี้ปี้น้องจาวบ้านเนาะ โดยเฉพาะตั๋วเฮาจะขอจดจ๋ำไว้ จะบอกว่าจะบ่ลืมไปตลอดชีวิตของอาตมาของตั๋วเฮา เถิงว่าเปิ้นบอกว่าคนเฮาปี้น้องเหย เวลาตี้เฮาจะเสี้ยงลมหายใจ๋นะ บางคนตี้เปิ้นบ่ทำคุณงามความดี เปิ้นฆ่าสัตว์ตัดชีวิต ฆ่าคน ทำร้ายคนอื่น มุ่งร้ายต่อคนอื่น เวลาเปิ้นจะต๋ายมานั้น เปิ้นสับสน บ่ฮู้จะนึกเถิงคุณงามความดีอะหยังเนาะ นึกเถิงคุณงามความดี เพราะบ่มีคุณงามความดีจะไปนึกเถิงได้เนาะ ก็นึกเถิงสิ่งตี้ตั๋วเองได้ทำร้าย ทำลายชีวิตสัตว์อื่น ชีวิตคนอื่นมา ก็ต๋ายไปก็จะตกนรกภูมิ แต่ว่าปี้น้องตังหลาย อย่างคนเฒ่าคนแก่ปี้น้องหมู่เฮาเนี่ย เอา เถิงเวลานั้นมาเนาะ มันก็จะนึกเถิงแต่บุญแต่กุศลตี้หมู่เฮาได้สร้างได้ทำกั๋นไว้ ก็จะนึกเถิงคุณงามความดีตี้เฮาสร้างไว้ ก็จะทำหื้อเฮาไปสู่ภพภูมิตี้ดี จะทำหื้อจิตวิญญาณของเฮาไปมีความสุขในสวรรค์ในวิมาน ปี้น้องเหย ของเฮา เฮาจะจ๋ำเรื่องนึ่ง ก่อนตี้เฮาจะต๋าย เฮาจะรำลึกหื้อได้ รำลึกเถิงวันนี้ รำลึกเถิงวันตี้ครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ตุ๊ลุง ตุ๊อาว ตุ๊ปู่ ตุ๊ป้อ ตี้เปิ้นปาคณะศรัทธาจากเจียงใหม่ ละปูน เจียงฮาย เวียงป่าเป้า วังเหนือ แม่ขะจาน เวียงหนองล่อง ดอยหล่อ ปากตางเจริญ ตังแม่ริม อำเภอลี้ ตัง โอ้ กู้ตี้กู้แห่งมานักมาหลาย ตังแจ้ห่มเมืองปานนี่ก็หลายหมู่บ้าน ปี้น้องตังแม่ตาในก็มา ปี้น้องตังบ้านไฮ ตังแจ้ห่ม ตังต้งสะแกง ดอนแก้ว ดอนใจ๋ ปี้น้องจากตังแจ้ซ้อน สบหลี ดินดำ ตังหัวเมืองตี้เปิ้นฟังรายก๋านวิทยุของครูบาอาจ๋ารย์อยู่ เปิ้นก็เดินตางกั๋นมา บางผู้บางต้าน บางผู้บางคนเฮาบ่ได้อู้ บ่ได้ตั๊ก บ่ได้ทายกับเปิ้นก็มีปี้น้อง เปิ้นมา เปิ้นก็มาฮ่ายมาฮอมหันเฮาก่ำลังยุ่งอยู่ ก็บ่ได้อู้ได้จ๋ากั๋น โดยเฉพาะปี้น้องกลุ่มผู้สูงอายุ โรงเรียนผู้สูงอายุของตำบลแจ้ซ้อนเนาะ ปี้หมอ ป้าหมอ คุณหมอสะอาด ขาวสะอาด คุณลุงสุคำ ขาวสะอาด ท่านอาจ๋ารย์วรวิทย์ พร้อมกับปี้น้องเฒ่าแก่โรงเรียนผู้สูงอายุของตำบลแจ้ซ้อน เปิ้นมากั๋นเป๋น 20 คนนะปี้น้อง ปากั๋นมาเป๋นหมู่เป๋นจุม ปี้น้องจากตังวังเหนือ ปี้น้องจากตังเวียงป่าเป้ามากั๋น ปัดบ้านปัดจองมากั๋น ปี้น้องจากป่างิ้ว มากั๋นเป๋นห้าหกกั๋นในหมู่บ้านนั้น ก็แสดงว่ามากั๋นตึงตำบล มันเป๋นสิ่งตี้เฮาได้ฮู้ได้หันได้ฮับทราบ แล้วมันปลื้มใจ๋ มันจะจ๋ำไปจ๋นต๋าย บ่าเดี่ยวนี้ถ้าเฮานะ ขะแมบขะแมบ เฮาจะนึกเถิงภาพเนี้ย วันนี้เฮาจะต้องนึกหื้อได้ มันจะเกิดขึ้นในมโนสำนึกของเฮาได้ว่า โอ้ คุณงามความดีตี้เฮาได้ทำมา ครูบาอาจ๋ารย์แม่ออกศรัทธา เปิ้นหันเถิงคุณงามความดี เปิ้นได้มาร่วมบุญร่วมกุศลวันนั้นเนาะ มีแต่คนดีคนงาม มีแต่คนใจ๋บุญใจ๋กุศล เปิ้นมาร่วมก๋านร่วมงานวันนั้น เฮาจะนึกเถิงหน้าเถิงต๋าอี่ป้ออี่แม่ตี้ยิ้มแย้มแจ่มใส ได้โอภาปราศรัยกับเฮา แล้วเฮาก็จะหลับไปม่อยๆ จานั้นนะ เสี้ยงลมหายใจ๋ไป กับสิ่งตี้เฮาได้นึกเถิงคุณงามความดีตี้อี่ป้ออี่แม่ได้ทำกับเฮาในวันนี้ วันนี้แม่อุ๊ยแม่หม่อน อายุ 94 ปี๋ 98 ปี๋ คนตี้เปิ้นต๋าบ่หัน เดินตางคนเดียวบ่ได้ ต้องมีคนฮับเปิ้นมา ต้องมีคนปาขึ้นรถ ก็มากั๋นเนาะ มันเป๋นสิ่งตี้เฮาจะลืมได้จาใด อี่ป้ออี่แม่ตังหลาย บ่าเดี่ยวนี้ก็มีคนเฒ่าคนแก่ตี้จะรอมาสวดมนต์ตวยกั๋น มานั่งอยู่เต๋มศาลานี้ ก็เดี๋ยวจะมาแหมนักอยู่ และปี้น้องตี้จะมานอนตวยกั๋น นอนปฏิบัติธรรมวันนี้ ก็แหมนักอยู่ ตี้นอนอยู่ในวิหารต๋อนนี้ก็หลายผู้หลายท่านตวยกั๋น เอาสะหลีตี้นอนมา ตังผู้นำหมู่บ้านก็ปอบ่ได้แต่งตั๋วงามนะปี้น้องวันนี้นะ ผู้ใหญ่บ้าน ผู้ใหญ่บ้านบ่ใจ้ป้อหลวงเนาะ เป๋นแม่หลวงบ้านเนาะ เป๋นแม่ญิง เป๋นน้องสาวของเฮา เป๋นคนตี้เกยทำก๋านทำงานกับเฮาตั้งแต่เปิ้นเป๋นผู้ช่วย เป๋นมือขวาของเฮาในเรื่องของตังบัญน้ำบัญชี เฮาเวลาทำบุญกุศล เฮาจะทำปาสร้างนั่นสร้างนี่ ปี้น้องตังหลาย เฮาจะบ่เป๋นคนตี้ก๋ำสตังค์ เฮาจะเป๋นคนตี้อู้ตี้จ๋าจวนเปิ้นมาทำบุญ เฮาก็จะหื้อน้องผู้ใหญ่เนี่ย ต๋อนนั้นเปิ้นเป๋นผู้ช่วย เฮาได้สร้างหอ เปิ้นฮ้องว่าศูนย์ สสมช บ้านหมู่ 1 สร้างเป๋นอาคารสองจั๊น สตังค์เข้ามาเกือบล้าน เฮาบ่หาสักบาท สตังค์ผ่านมือมาก็ส่งไปผู้ช่วยต๋อนนั้น ท่านผู้ใหญ่เปิ้นเป๋นผู้ช่วยกับน้องเนาะ มาเอาสตังค์เนาะ เปิ้นโอนเข้าบัญชีผ่อเนาะ ได้ตังค์เป๋นแสนเป๋นล้าน เฮาบ่เกยหันสตังค์ แต่ว่าท่านผู้ช่วยเปิ้นจะดูแลหื้อเฮาหมด ก็เอาไปใจ๊อะหยังพ่องน้อง เอาไปซื้ออะหยังพ่อง ศาลาเปิ้นเบิกเต้าใด ก้าวัสดุเต้าใด เปิ้นก็เอามาชี้แจง ก็เกิดความไว้เนื้อเจื้อใจ๋กั๋นมาตลอด จ๋นผู้ใหญ่บ้านหมดวาระไป เปิ้นก็มาบอกว่า ป้อจ๋ารย์เนาะ เฮาจะลงสมัครเป๋นผู้ใหญ่ได้ก่อ เฮาก็ เอ้า ใจ๊บ่ได้ คนดีจะอี้ ก็สนับสนุนดูแลเปิ้นจ๋นได้เป๋นผู้ใหญ่บ้านมา ก็เปิงอกเปิงใจ๋ บ่าเดี่ยวนี้งานป้อจายได้ งานแม่ญิงดี งานบริก๋านได้หมดกู้อย่าง จะหื้อเปิ้นเยียะหยังดูแลจาวบ้านก็ได้หมด เป๋นตี้ไว้อกวางใจ๋ของปี้น้องจาวบ้าน เป๋นตี้ไว้อกวางใจ๋ โดยเฉพาะตั๋วเฮานี่จะมอบหมายเปิ้นหมด มีอะหยังก็หื้อผู้ใหญ่ได้ดูแล อย่างก๋องทุนเพื่อก๋านศึกษาของลูกหลาน เฮาบ่ได้ก๋ำสตังค์นะปี้น้อง แต่เจ้าตี้เอามาหื้อเฮาปั๋นปอนหยังตังหลายนั้น เฮาก็อับป๋งหื้อกับตังคณะกรรมก๋านเปิ้นหมด เหรัญญิกมีอยู่สามคน เลขามีอยู่สี่คน ห้าคน คณะกรรมก๋าน รองประธานกรรมก๋าน ครูบาอาจ๋ารย์เปิ้นจ้วยกั๋นผ่อ เรื่องเงินเรื่องทองตี้เข้ามาจะใจ๊จ่ายจาใด ต้องมีลายลักษณ์อักษร จะต้องมีบัญชีใจ๊จ่าย จ่ายหยังไปพ่อง ใจ๊หยังไปพ่อง ก็จะต้องบันทึกมา เพราะว่าสตางค์หมู่นี้ บ่ใจ้ตังค์ตี้เปิ้นหื้อเฮามากิ๋น เอามาจ่าย เอามาใจ๊เกี่ยวกับเรื่องอื่น เปิ้นหื้อมาใจ๊กับก๋านศึกษา เพราะฉะนั้นจะต้องชี้แจ๋งได้ว่าเอาไปใจ๊จาใด เอาไปจ้างครูจาใด เอามาใจ๊จ่ายอะหยังพ่อง มันจะต้องชี้แจ๋งชัดเจนกู้อย่าง มันก็จะได้ คนตี้เปิ้นได้ฮ่ายได้ฮอมมา เปิ้นจะได้มีความสุข ปี้น้อง วันนี้เฮาได้ก๋ำลังจิตก๋ำลังใจ๋จากปี้น้อง วันนึ่งปี้น้องหันเฮาบริหารก๋านเงินก๋านทอง ดูแลลูกหลาน จ้างครูบาอาจ๋ารย์ เฮาได้ชี้แจ๋งผ่านเฟซบุ๊ก ผ่านไลน์ไป จากสถานีวิทยุตี้ครูบาอาจ๋ารย์เปิ้นได้มีโอกาสเชิญหื้อเฮาไปออกรายก๋าน เฮาก็จะแจ้งบอกว่า เออ ปี้น้องเน่อ บ่าเดี่ยวนี้เฮาได้จ้างครูสามสี่คนเน่อ สตางค์ตี้อี่ป้ออี่แม่ฮ่ายฮอมมา บ่าเดี่ยวเฮาไปจ้างครูได้สองคน ได้จ้างครูได้สามคนเน่อ อี่ป้ออี่แม่ก็จะได้อนุโมทนาบุญ จะได้ดีอกดีใจ๋ว่า เออ เนาะ ตุ๊เปิ้นเอาสตางค์เฮาไปใจ๊ไปจ่ายเกิดประโยชน์แต๊ ก็ยกมือท่วมหัวแหม ก็เกิดบุญเกิดกุศลกับอี่ป้ออี่แม่แหม บ่าหื้อจบบ่าฮู้แล้ว มันก็จะเป๋นบุญเป๋นกุศลต่อไปแหม วันหน้าวันต๋ามีโอกาสได้ปบได้ปะแหม ก็จะอาจจะถวายเฮามา เออ มาจ้วยโครงก๋าน จ้วยครูบาอาจ๋ารย์แหมเน่ออาจ๋ารย์ อย่างอี้เนาะ มันก็จะเป๋นบุญต่อบุญ บุญต่อบุญไปติ๊กๆ จาใดก็ดีปี้น้อง บุญกุศลนั้นเป๋นสิ่งตี้เฮาจะต้องเตียม จะต้องเติม จะต้องเพิ่มหื้อตั๋วเก่าไปติ๊กๆ เนาะ เพราะว่ายิ่งเตียม ยิ่งเติม ยิ่งเพิ่มไป มันก็จะเป๋นประโยชน์กับเฮา เปิ้นบอกว่าบุญกุศลมันจะเป๋นเสบียง เพื่อจะปาเฮาไปสู่สัมปรายภพ เฮาจบชีวิตในโลกใบนี้แล้ว ทรัพย์สิน เงินทอง บ้านช่อง ห้องหอ ลูกๆ หลานๆ เฮาเอาไปตวยเฮาบ่ได้สักคนเน่อ เสื้อผืน สิ้นผืน อะหยังตี้เฮาเกยใจ๊เกยฮักนักฮักหนา ต๋อนตี้เฮามีชีวิตอยู่ เวลาเฮาต๋ายไปแล้ว เอาไปบ่ได้สักชิ้นสักอันสักอย่างสักเพ็ง ปี้น้อง เงินทองทรัพย์สินตี้หามาได้ตวยเฮาไปบ่ได้ แต่สิ่งตี้จะตวยอี่ป้อไปอี่แม่ไปได้ ก็คือบุญ คือกุศลตี้อี่ป้ออี่แม่ได้ทำไว้ วันนี้บุญกุศลตี้เฮาร่วมทำกั๋นมา ตั้งแต่เจ๊าเนาะ อี่ป้ออี่แม่ตี้มาหาเฮาเถิงนี่แต่เจ๊า 9 โมง แต่อี่ป้ออี่แม่ตื่นตั้งแต่ตี๋ 1 ตี๋ 2 บางพ่องบ่ได้หลับ อะหยังบ่ได้หลับ กึ๊ดสุดคืนอี่แม่ว่า กึ๊ดอะหยังแต๊ว่าอี่แม่ ก็กึ๊ดหาหน้าตุ๊นะกะ อ้าว มาโต้ษเฮา โต้ษว่ากึ๊ดหาหน้าตุ๊ โอ๊ะ อี่แม่โต้ษเฮาได้จาใด กึ๊ดหาหน้าเฮาจาใดอ่ะ บ่ใจ้ บ่ใจ้ว่าตุ๊บ่ดี เฮากึ๊ดว่าจะมาว่า เออ ตุ๊เปิ้นจะเป๋นคนจาใดจาอี้เนาะ เพราะว่าคนเฒ่าเปิ้นฟังวิทยุ แล้วเปิ้นบ่หันหน้า เปิ้นได้บ่มีเฟซ บ่มีไลน์ เปิ้นบ่เกยหันกำเตื้อ เปิ้นก็ว่าถ้าหน้าอย่างอั้นเนาะ ถ้าหน้าอย่างอี้เนาะ อี้นะ เปิ้นก็กึ๊ดไปกึ๊ดมา กึ๊ดแล้วจ๋นนอนบ่หลับ เออ เป๋นจาอั้นไป นอนบ่หลับ บางพ่องเฮามาหัน โอ้ นอนในวิหารจัดหลายคน ถ้าจะอิดเต็มทีละ มานอนหลับ กิ๋นข้าวแล้วไปนอนกั๋นในวิหาร นอนก่ายก๋องกั๋นอยู่หั้น บอกว่า โอ้ย เฮาไปถ่ายรูปถ่ายหยังก็ไปหันเปิ้น เฮาก็เป๋นดีอินดูอี่แม่ อินดูเปิ้น เปิ้นก็อินดูเฮา เออ เป๋นก็คุณงามความดีมันสื่อสารเถิงกั๋นได้ เฮาทำคุณงามความดี เปิ้นฮู้ว่าเฮาทำคุณงามความดี เปิ้นก็อินดูเฮา เปิ้นก็มา เฮาก็อินดูเปิ้นตี้เปิ้นอุตส่าห์มา หันเปิ้นเฒ่าเปิ้นแก่ เปิ้นอุตส่าห์มาหาเฮา เพราะฉะนั้นนับแต่นี้ไปหน้า เฮาตึงจะถือเอาอี่ป้ออี่แม่ ครูบาอาจ๋ารย์หมู่เนี้ย เป๋นตี้จั้งตี้เปิ้ง มีอะหยังก็จะไปปรึกษา มีอะหยังก็จะไปดูแลฮับใจ๊จ้วยเหลือ อย่างวันนี้ครูบาอาจ๋ารย์ตี้มาเนาะ อย่างต้านพระครูวินิตวรการ เจ้าคณะอำเภอแจ้ห่ม เป๋นอุปัชฌาย์ของเฮา และอี่ป้ออี่แม่เจื้อก่อวันนี้นะ เปิ้นมีงานขึ้นบ้านใหม่ นิมนต์ไว้เป๋นปี๋ละ จ๋ำเป๋นต้องไปจ้วยงาน ต๋อนเจ๊ามีสองงาน เสร็จงานแล้วพั่งมานี่ เสร็จงานนี่ยังบ่ตันแล้วกำเตื้อ บ่าเดี่ยวเนี้ยเขาแห่พระนาครอบวิหารเรียบร้อยแล้วว่ะ แห่พระนาครอบวิหารรอพระอุปัชฌาย์ไป เฮาก็เลยว่า ตุ๊ป้อ ไปเต๊อะ ต้านนี้บ่ต้องห่วงละ กลับไปเต๊อะ เป๋น ป๋นว่าไล่ครูบาอาจ๋ารย์เปิ้นกลับ บ่ใจ้หยัง อินดูเปิ้น เปิ้นก็เป๋นห่วง ใค่อยู่ตวยนี่ก็ว่า ไปเต๊อะป้อ ตังเปิ้นเขาก็รอตุ๊ป้ออยู่ ก็ละหื้อเปิ้นกลับไป เปิ้นมานี่ก็มาอินดูเฮาเนาะ ก็มาดูลูกศิษย์ลูกหา มาดูสัทธิวิหาริก มาดูลูก เฮาเป๋นลูกเปิ้น เปิ้นก็มาผ่อมากอย มาผ่อว่าลูกจัดงานวันนี้จะมีครูบาอาจ๋ารย์มาหันก่ออี้เนาะ เปิ้นว่าหันอย่างอี้วันนี้เปิ้นจะดีใจ๋สักเต้าใดปี้น้อง ตี้หันลูกศิษย์ลูกหา หันสัทธิวิหาริก หันลูกของตั๋วเก่า มีญาติโยม มีคนตี้เปิ้นศรัทธานับถือมาร่วมก๋านร่วมงานเต๋มวัดเต๋มวา คนตี้เป๋นป้อ คนตี้เป๋นครูบาอาจ๋ารย์ เปิ้นก็คงจะภาคภูมิใจ๋กลับไปเนาะ และตี้สำคัญวันนี้ท่านพระครูอีกท่านนึ่ง พระครูสันติพนารักษ์ ด็อกเตอร์ปริญญาเอก จากสหรัฐอเมริกา เป๋นครูบาอาจ๋ารย์ของเฮา แต่เจ๊าใค่มา ใค่มา ก็ไปงาน ไปสวด ไปเป๋นประธานในงานทำบุญของลูกศิษย์ลูกหา ทำบุญปู๊นเสร็จตี๋รถมา ต๋อนบ่ายนี่ญาติโยมนัดว่าจะมาหาเปิ้นตี้วัด ทีแรกเปิ้นก็บ่จะกลับอะ กึ๊ดไปกึ๊ดมา ว่ายกลับมาแหม มาบอกว่าเฮาบ่ไปละ เฮาโทรบอกเขาว่าขอหื้อมาวันอื่น วันนี้เฮาจะอยู่ปฏิบัติธรรมตวย ปี้น้องลองกึ๊ดผ่อ ครูบาอาจ๋ารย์ตี้เมตต๋าอย่างอี้ เฮาจะหาตี้ไหนได้ ท่านพระครูสันติพนารักษ์ เป๋นครูบาอาจ๋ารย์ตี้เฮาบอกว่า ถ้าใผมาเยียะอะหยังหื้อเปิ้นต่อหน้าต่อต๋าเฮาเนี่ย เฮาจะปกป้องเปิ้น เอาชีวิตของตั๋วเก่านี่ปกป้องครูบาอาจ๋ารย์เฮา ทราบข่าวครูบาอาจ๋ารย์ถูกรังแก เฮาอยู่ตี้ไหน เฮาจะต้องมาปกป้องครูบาอาจ๋ารย์เฮา เฮาจะมีก๋านมีงานอะหยังของเปิ้น เฮาจะถือว่าเป๋นก๋านเป๋นงานของเฮา เฮาจะบ่ละบ่ทิ้งเปิ้นเนาะ ปี้น้องศรัทธา ครูบาอาจ๋ารย์ตี้ดีต่อเฮาอย่างเอี้ย มันจะหาตี้ไหนได้ง่ายๆ ปี้น้องเหย ท่านรองเจ้าคณะอำเภอเมืองปาน ท่านพระครูโสภณพัฒนวิกรม วันนี้ตะวาเปิ้นมีงานตี้วัดเปิ้น วันนี้ลูกศิษย์ลูกหาเจ้าบ้านมาพัฒนาวัดวาอารามของเปิ้นเต๋มวัดนะ แต่ว่าสดมาหาเฮาตั้งแต่ 6 โมงบ่าเจ๊า จ๋นอยู่เถิงป้อจะบ่าย 3 4 โมงก้อยกลับไป อันนี้ก็เป๋นอีกรูปอีกองค์นึ่งตี้เฮาจะลืมเปิ้นจาใด พระอธิการบุญยิ่งที่ บุญยิ่ง ท่านพระอาจ๋ารย์ พระครูสุจิตบุญญโชติ เจ้าคณะตำบลหัวเมือง ก็มาตั้งแต่ 6 โมงบ่าเจ๊า มาบิณฑบาตตวยกั๋น ก็กลับไปจ๋น 4 5 โมง อันนี้ก็เป๋นครูบาอาจ๋ารย์ตี้เฮาลืมตึงบ่ลง พระอาจ๋ารย์สาธิต ตุ๊ลุงดอย ท่านพระครูหลายรูปหลายองค์ เฮาจ๋ำจื้อบ่ได้หมดเน่อ ปี้น้องตี้จัดรายก๋านตี้มาอู้แต่เจ๊า ได้อู้คนละหน้อย 3 นาที 4 นาที 2 นาที 1 นาทีก็มี ก็จะเป๋นครูบาอาจ๋ารย์ตี้เฮาจะบ่ลืมเปิ้นเลยไปตลอดชีวิตนี้ และตี้สำคัญ อี่ป้ออี่แม่เฒ่าแก่ทุกคน แต่เจ๊าเฮาได้บอกแล้ว ว่าเฮาขอเป๋นลูก เฮาขอเป๋นหลาน เฮาขอเป๋นปี้ เฮาขอเป๋นน้องกับอี่ป้ออี่แม่ได้ก็บ่ได้ เปิ้นสาธุสามเตื้อ หมายความว่าได้ ฉะนั้นต่อจากนี้ไปเนาะ ฟังรายก๋านเฮาอยู่ก็ดี ต๋อนนี้ตี้ออกอากาศไป จ๋ำไว้ มีก๋านมีงานกลับบ้านกลับจอง อย่าไปลืม บอกหื้อเฮาจิ่ม ถ้าบ่มีเบอร์โทรศัพท์เฮา ต๋อนนี้จะจดก็ได้เนาะ หรือว่าเดี๋ยวก็ไปกอฟังในรายก๋านก็ได้เนาะ ก็จะอยู่ตี้เบอร์โทรศัพท์ของเฮา 098 005 2515 เนาะ ตังหลังนี่จ๋ำเต๊อะ 2515 อี้เนาะ 098 005 2515 จ๋ำง่าย อี่ป้ออี่แม่ตังหลาย มีก๋านมีงานกลับบ้านกลับจอง บ่ว่าเป๋นงานอะหยังก็จ้างเต๊อะ ถ้าบ่ลืมกั๋น บอกหื้อลูกหื้อหลานโทรมาหากำ โทรไปบอกตี้ท่านพระครูอภิวัฒนวิกรมตี้เปิ้นจัดรายก๋านก็ได้ ถ้ามีก๋านมีงาน บอกผ่านไปหามหาสมชาติกำ ไปหาลูกหาหลานเฮาตี้เมืองปานกำ บ่ถ้ากว่าเฮาบ่ไป ถ้าเฮามีเวลาเดินสัก 5 วัน เฮาจะเดินไป ถ้ามีเวลาบ่ปอเดินบ่ได้ เฮาก็จะหื้อเขาเอารถไปส่ง จะไปแอ่วไปหาไปจ้วยไปเติม จะได้เป๋นบุญเป๋นกุศลตวยกั๋นต่อยืดต่อยาวกั๋นไปหาแหมเนาะ อันนี้ก็ขอฝากไว้นะ ฝากไว้แต๊ๆ เลย จะไปละ จะไปทิ้ง จะไปหลงไปลืมกั๋น วันนี้สิ่งตี้อี่ป้ออี่แม่ทำกับเฮา เฮาตึงบ่ลืม อี่ป้ออี่แม่ก็บ่ดีลืม ว่าวันนี้ถ้ามาหาเฮาละฮักกั๋นละ ได้สัญญาสาบานกั๋น เป๋นลูกเป๋นเต้า เป๋นลูกเป๋นหลาน จะเอากั๋นเป๋นญาติกาวงศ์วาน มีก๋านมีงานหยังก็ต้องบอกกั๋นเนาะ ปี้น้องตี้ฟังรายก๋านตางเฟซบุ๊กก็ดี ตางไลน์ก็ดี ตางวิทยุก็ดี เฮาก็ขอประกาศหื้อทราบทั้งหมดทั้งมวล ว่าเฮาพระมหาสมชาติ ชาตะปัญโญ อายุถ้านักเหลือปี้น้องก็ขอเป๋นปี้อ้าย อายุถ้าน้อยเหลือก็ขอเป๋นน้องนุ่งสุงซอง ถ้าอายุนักน้อยล้ำเนาะ เป๋นลูกเป๋นเต้าก็ยินดีนะ จะเป๋นลูกเป๋นเต้า อี่ป้ออี่แม่ 70 80 ก็ถือว่าเฮาเป๋นลูกเป๋นเต้าเนาะ เฮาก็ฝากเนื้อฝากตั๋วกับครูบาอาจ๋ารย์ไว้หมดไว้เสี้ยงละ มีก๋านมีงาน เรียกใจ๊เฮาได้ เฮานี่ก็เป๋นคนตี้ฮับจ้างไปสะปะบ่เก่าหนาปี้น้อง เป๋นโฆษกก็ได้ เป๋นพิธีกรก็ดี เป๋นพิธีจ๋ารย์ก็เอา เป๋นปู๋จ๋ารย์ก็ได้เนาะ เวนตานก็ปอได้ แต่ตี้สำคัญเนี่ย ร้องเพลง ถ้าร้องได้ก็จะร้องหื้อฟัง จะเอาชายเมืองสิงห์กา จะเอายอดรักสลักใจ๋กา จะเอาสุรพลสมบัติเจริญกา ก็ว่าจะเอาพงษ์สิทธิ์คัมภีร์ จะเอาแอ๊ดคาราบาว ก็เป๋นว่าเยียะได้บ่เก่าน่ะ และตี้สำคัญป้ายตี้เขียนมาสุดตางนี่น่ะ เขียนคนเดียว ป้ายกา ตั๋วหนังสือกาตี้เขียนนี่เขียนคนเดียว ยินดีต้อนรับแขกแก้วมาเยือน อะหยังหมู่นี้ก็เขียนคนเดียว เขียนอยู่ป่าเหี่ยวปู้นลอ แต่ว่าไวนิลไปจ้างเปิ้นเยียะเนาะ ครูบาอาจ๋ารย์มาตึงเตื้อก็ขอแป๋งไวนิลต้อนรับเปิ้นสักกำเต๊อะอี้ลอ บ่าเดี่ยวเขาเอาไปติดตังใดนี่ ป้ายไวนิลครูบาอาจ๋ารย์นะ บ่าเดี่ยวจะ กำเดียวอยากจะหื้อมาติดตังใด เวลาถ่ายรูปมันจะได้ติดอะ เนาะ ถ่ายรูปก๋านต้อนรับของพระครู ต้านพระครูอภิวัฒนวิกรม ก็ไปทำ ก็จ้างเนาะ เพราะฉะนั้นก็บอกกั๋นนี้ มีก๋านมีงานจะใจ๊ไหว้วานเฮาไปปิดทองลูกนิมิตก็เอาไปก็ได้เนาะ เฉพาะของหมู่เฮานะ ถ้าหื้อไปของคนอื่นบ่ไป มีก๋านมีงานอะหยัง มีหยังจะหื้อเฮาฮับใจ๊ ไปเขียนป้ายเขียนคัทเอาท์อะหยังเนาะ ก็ปอจะได้จะจ้างอยู่ เวนตานก็ปอจะได้อยู่นะ ว่าก่อนนี่เป๋นผู้อาจ๋ารย์ก็เวนตานเนาะ อาจาจาโส อาจาจาโย หยังก็ได้อยู่ของเขาน่ะ เวนตานนี่ก็ได้อยู่เนาะ ก็บ่าก่อนเป๋นผู้อาจ๋ารย์ก็ถือว่ามีผลงานเข้าต๋ากรรมก๋านเก่านะ แถวเมืองปานถ้ามีงานใหญ่งานโตงานอำเภอกะ เปิ้นจะเอาไปเป๋นโฆษก เปิ้นจะกั๋วเสียหน้าเสียต๋า เปิ้นก็จะมาหาเฮาเนาะ ถ้างานใหญ่ๆ โตๆ งานตี้จะมี ส.ส. มีผู้หลักผู้ใหญ่มา เปิ้นก็จะมาหาเฮา เพราะฉะนั้นปี้น้องเนาะ ศรัทธาญาติโยมทุกผู้ทุกท่าน ถ้ามีก๋านมีงานกับต้านครูบาอาจ๋ารย์ทุกรูปทุกองค์ มีเข้ากรรมปฏิวาสกะ จะหื้อเฮาไปจ้วยอู้จ้วยจ๋า จ้วยจัดก๋านจัดงาน เป๋นกุลีก็ได้ แบกหามหยังก็เยียะหมดเนาะ ก็มีงาน มีหยังก็บอก อันนี้ปวารณาไว้เลยกับปี้กับน้องเนาะ เฮาต๋อนนี้ได้อธิษฐานจิตใจ๋เพื่อจะมาทำงานเพื่อปี้น้องจาวบ้าน เพื่อคนส่วนใหญ่ เพราะว่าอาจ๋ารย์พุทธทาสได้อู้กับครูบาอาจ๋ารย์ของเฮา พระอาจ๋ารย์ต้านพระธรรมโกษาจารย์ ด็อกเตอร์องอาจ ฐิตธัมโม เปรียญธรรม 9 ประโยค เปรียญธรรม 9 ประโยคของอาจ๋ารย์องอาจเนี่ย สอบ 8 ปี๋ เปิ้นสวดปาฏิโมกข์ได้ตั้งแต่พรรษาแรก สวดปาฏิโมกข์ได้ตั้งแต่พรรษาแรก เปิ้นบวชต๋อนอายุ 25 ปี๋ สวดปาฏิโมกข์ได้ตั้งแต่พรรษาแรก สวดอภิธรรมเจ็ดกัมภีร์กะ มนต์พิธีอะหยัง จบเล่มตั้งแต่พรรษาแรก แสดงว่าสมองเปิ้นดี เฮียนหลักธรรมตี๋สอบได้ แล้วทีนี้เปิ้นบวชมา เปิ้นหันเปื้อน เปิ้นสึก เปิ้นว่าพอหันอันตี้เปิ้นจักสังฆาฏิออกอะ เปิ้นใจ๋หายวาบว่ะ เปื้อนเปิ้นสึกนะ เปิ้นปรากฏว่าตั้งแต่บวชมาเปิ้นบ่เกยกึ๊ดจะสึกเลย 5 ปี๋ โยมตี้บ้านว่า ต้านบ่สึกกา เปิ้นก็บอกว่า โยมแม่ เฮาอยู่ตี้นี่เฮามีความสุข เฮาจะอยู่ไปเรื่อยๆ เปิ้นบอกว่าฮ้องปี้ฮ้องน้องมาแบ่งไฮ่แบ่งนาหมด อี่ป้ออี่แม่ แบ่งไฮ่แบ่งนาหื้อปี้หื้อน้อง เสื้อผ้าอะหยังหื้อเขาหมด ก่อนบวชเปิ้นเป๋นช่าง เปิ้นจบเทคนิคช่างไม้มา เปิ้นขอตลับเมตร ค้อนแปะ กับเลื่อยสามอย่าง บ่าเดี่ยวนี้ยังอยู่กับเปิ้นอยู่ แล้วก็เปิ้นมาบวชปุ๊บ พรรษาตี้สาม เปิ้นมาเฮียนบาลีตี้วัดขันเงินชุมพร เฮียนไวยากรณ์ พร้อมกับสอบประโยค 1 2 ได้ จากนั้นก็สอบ 3 4 5 จ๋นเถิงประโยค 9 8 ปี๋ เป๋นออกเดินธุดงค์ตั้งแต่พรรษาตี้ห้า จ๋นได้เปรียญธรรมเก้าประโยค จ๋นเป๋นเจ้าคณะจังหวัดชุมพร เดินธุดงค์อยู่ เป๋นเจ้าคณะจังหวัด อายุได้ 70 ป๋าย ไปขอลาออก ลาออกจากเจ้าคณะจังหวัด ครูบาอาจ๋ารย์พระเถระจั้นผู้ใหญ่เปิ้นบ่หื้อลาออก เปิ้นหื้ออยู่ต่อ สุดท้ายบ่ยอมลาออก เอาหื้อลูกศิษย์เปิ้นเป๋น แล้วก็ต๋อนตี้เปิ้นจบเปรียญธรรมเก้าประโยคใหม่ๆ เนาะ ย้อนไปหน้อยนึ่ง ไปเฮียนปริญญาเอกตี้อินเดีย เปิ้นเฮียนกั๋น 5 ปี๋ ต้านเจ้าคุณพระอาจ๋ารย์ไปเฮียน 3 ปี๋เกิ่ง จบก่อน เปิ้นว่า เอ้า สตางค์ตี้เหลือนี่เยียะจาใด เพราะว่าได้ทุนมา ถ้าเฮียนนี่ต้องเฮียนหื้อ 5 ปี๋ แล้วเถิงจะเบิกสตางค์นี่ไปหมดได้ เปิ้นบอกว่า เปิ้นบ่าจะเฮียนเอาสตางค์ สตางค์นั้นเอาคืนเขาไป เอาคืนเขาไปหมด จบด็อกเตอร์ปุ๊บ กลับมา ไปเถิงสวนโมกข์ ไปหาอาจ๋ารย์พุทธทาส อาจ๋ารย์พุทธทาสว่า 2 ทุ่ม 2 ทุ่มเกิ่ง หื้อเข้าไปหาเฮาเน่อ วันนั้นเป๋นวันทำบุญวันเกิดของต้านอาจ๋ารย์พุทธทาส เปิ้นฮ้องว่าทำบุญล่ออายุ พระอาจ๋ารย์ก็รอจ๋น 2 ทุ่มเกิ่งก็ไป เป๋นว่า 2 ทุ่มจ๋น 2 ทุ่มเกิ่งเนี่ย เปิ้นจะฟังรายก๋านวิทยุประเทศไทย พอจบปุ๊บ อาจ๋ารย์ก็ไปกราบเปิ้น เปิ้นก็อู้กับพระอาจ๋ารย์ด็อกเตอร์มหาองค์อาจว่า เป๋นจาใด กิ๋นเนยเมืองแขกนี่หายแล้วยัง พระอาจ๋ารย์ก็ว่า หายหมดแล้วครับ บ่มีหยังหรอก ตี้ฮ้องมาเนี่ย อยากจะบอกหน้อยเดียวบ่ดาย ชีวิตตั้งแต่นี้เป๋นต้นไป หื้อทำประโยชน์เพื่อเปื้อนมนุษย์หื้อมากตี้สุดเน่อ แล้วเปิ้นก็ใค่หัว ฮึๆ อู้กั๋นตะอั้นอะ เปิ้นว่าบ่มีหยัง พอเปิ้นว่าบ่มีหยัง อาจ๋ารย์เฮาก็กราบเปิ้นแล้วก็ออกมา พระอาจ๋ารย์ของเฮารูปนี้ เปรียญธรรมเก้าประโยค เป๋นเจ้าคุณ เป๋นเจ้าคุณจั้นธรรม พระธรรมโกษาจารย์ ด็อกเตอร์องค์อาจ ฐิตธัมโม อายุได้ 84 ปี๋ ยังบิณฑบาตอยู่ และเปิ้นเป๋นกรรมการตรวจบาลีสนามหลวง เปรียญธรรมเก้าประโยค เปิ้นเป๋นคณะกรรมการอยู่ ตรวจบาลีอยู่ ก่ำลังทำเซ็นจื้อ ก่ำลังเซ็นจื้อจบ เปิ้นพุบลงไปเลย เส้นเลือดในสมองแตก เปิ้นเอาไปโฮงบาล ก็ฟื้นมาตี้โฮงบาล ระหว่างตี้คุณหมอจะทำก๋านฮักษาอยู่นะ มันก็ต้องรอเตรียมอุปกรณ์หื้อพร้อม มีเวลาได้พักอยู่ ต๋อนนั้นก็ปรากฏว่าเปิ้นจะฉันอาหาร นั่งอยู่ติดเก้าอี้หั้น ปรากฏว่านั่งหลับไปปี้น้อง บ่หายใจ๋ประมาณเกือบ 15 นาที มีญาติโยมมาหันว่าเปิ้นนั่งเจ้อเค่อเยียะอั้นบ่ดาย ก็มาซุกซู่เป๋นว่าบ่ฮู้สึกตั๋วละ เขาก็เลยเอาไปทำก๋านฮักษา ไปเจาะดูดเลือดออก เปิ้นฟื้นขึ้นมา ฮักษาตั๋วอยู่โฮงพยาบาล 5 วัน เปิ้นหื้อกลับมาอยู่วัด มาเถิงวัดแล้วอยู่แหมประมาณ 3-4 วัน มีอยู่วันนึ่ง ญาติโยมไปปะเปิ้นบิณฑบาต เขาเป๋นเดือดเป๋นร้อนกั๋น ไปบิณฑบาตอยู่อาจ๋ารย์ อันเดินก็บ่ดี เซาะแซะ เซาะแซะไป เป๋นว่าเปิ้นอธิษฐานบิณฑบาตเป๋นวัตร บ่าเดี่ยวนี้ยังบิณฑบาตอยู่ 84 ปี๋ แล้วก็นอนเนี่ย เปิ้นหนุนหมอนไม้ ตั้งแต่บวชพรรษาแรกจ๋นบ่าเดี่ยวนี้ก็ยังหนุนหมอนไม้อันนั้นอยู่ มีอย่างเดียวตี้เปิ้นเอาไปตวยอินเดียคือหมอนไม้ หนุนหมอนไม้จ๋นปัจจุบันนี้ ไปตี้ไหนนี่เปิ้นจะอยู่ง่ายๆ กิ๋นง่ายๆ เป๋นเจ้าคุณเปรียญธรรมเก้าประโยค ยังเดินธุดงค์อยู่ แต่ต๋อนนี้เดินบ่ได้ละ นักละ ก็เป๋นครูบาอาจ๋ารย์ตี้เฮานับถือ และสิ่งตี้เปิ้นบอกเฮา วันนั้นตี้ไปหาเปิ้นว่า พระอาจ๋ารย์ครับ จะหื้อผมอยู่อุปัฏฐากตี้นี่ หรือว่าจะหื้อผมไปทำงานของผมต่อไป เปิ้นบอกว่า ไปทำงานตี้เฮาจะต้องทำตั้งแต่นี้ไป ขอหื้อคุณใจ๊ชีวิตตี้มีอยู่ หื้อเป๋นประโยชน์ต่อเปื้อนมนุษย์หื้อมากตี้สุด เป๋นกำอู้กำเดียวกั๋นตี้ท่านพระอาจ๋ารย์พุทธทาสได้อู้กับเปิ้น และท่านพระอาจ๋ารย์พุทธทาสเกยอู้กับเฮาต๋อนตี้เฮาไปฝากเนื้อฝากตั๋วอยู่ตวยเปิ้น เปิ้นบอกว่า เฮาเป๋นพระเป๋นเณร ได้มีโอกาสทำคุณงามความดีนักกว่าฆราวาส ขอหื้อคุณกึ๊ดหื้อดี ถ้าจะสึกขาลาเพศไป เพศของบรรพชิตเป๋นเพศตี้สูง เพศของฆราวาสเป๋นเพศตี้ต่ำ เป๋นเพศตี้สามารถทำประโยชน์ได้น้อย ถ้าจะสึกก็กึ๊ดหื้อดี ต๋อนนั้นไปขอสึก เปิ้นก็ว่ากึ๊ดหื้อดี แต่จะใดก็ดี อยู่ตี้ไหนก็ต๋าม ก็ขอหื้อกึ๊ดว่าเฮาได้บวชเป๋นพระสงฆ์องค์ข้าเจ้า ได้ปฏิบัติธรรมมา ได้มีกำฮู้ ได้ศึกษาเล่าเรียน ก็ขอหื้อใจ๊กำฮู้ หื้อเป๋นประโยชน์หื้อกับเปื้อนมนุษย์ หื้อนักตี้สุด เปิ้นอู้กับเฮาครั้งนึ่ง และเปิ้นบอกว่า หิตานุหิตะประโยชน์ อย่าลืม เปิ้นย้ำสามครั้ง หิตานุหิตะประโยชน์ อย่าลืม หิตานุหิตะประโยชน์ อย่าลืม เฮาจ๋ำเมื่อปี้น้องตังหลาย เฮาจ๋ำตี้เปิ้นว่า เฮากึ๊ดเสมอว่า เฮาอยู่เป๋นเจ้าบ้าน เฮาก็ทำหิตานุหิตะประโยชน์ แต่ว่ามันบ่นัก บ่นักเต้าเฮาได้บวชเป๋นพระ ตั้งแต่เฮาได้บวชเป๋นพระมานี่ เฮาก็ได้ทำหิตานุหิตะประโยชน์นักขึ้น เป๋นตี้เปิ้งของปี้น้องเจ้าบ้านนักขึ้น บ่าเดี่ยวนี้นอกจากโรงเรียนต้งโป่งตี้เฮาจ้วยดูแลแล้ว เฮาไปจ้วยดูแลตี้โรงเรียนตี้จังหวัดนครสวรรค์แหมสองโรง โรงนึ่งมีละอ่อนอยู่ 15 คน ได้ส่งสตางค์ไปจ้วยเปิ้น ของครอบครัวละอ่อนตี้ยากจ๋น มีละอ่อนคนนึ่ง ป้อแม่ ป้อเปิ้นติดคุก เปิ้นอายุได้ 7 ปี๋ เปิ้นบ่เกยหันหน้าป้อกำเตื้อ ป้อติดคุกตั้งแต่หนูยังบ่เกิดกำเตื้อเจ้า ต๋อนนี้อายุได้ 7 ปี๋ เฮียนอยู่จั้น ป.1 เลิกจากโรงเรียนไปฮับจ้าง โอ๊ะ ไปฮับจ้างอะหยัง เปิ้นก็บอกว่าละอ่อนคนนี้ไปฮับจ้างดูแลผู้สูงอายุตี้ป่วยติดเตียง ไปป้อนข้าว ไปซักผ้า ไปแป๋งมุ้ง ไปปาอาบน้ำ แล้วห่มผ้าหื้อ แล้วก็กลับบ้าน ได้วันละ 20 เฮาฟังแล้วเฮากั๊ดอก เฮาบ่จ้างเยียะจาใด เฮาก็ส่งสตางค์ไปหื้อเปิ้น เป๋นก้าใจ๊สอย เป๋นก้ารถตี้เปิ้นไปโรงเรียน เดือนละ 500 จ้วยไป แต่วันก่อนเฮาส่งไปหื้อเปิ้น 3,000 เปื้อจะหื้อลูกหลานเปิ้นได้ใจ๊ เข้ามาลูก เข้ามา เข้ามาข้างใน หื้อเปิ้นได้ใจ๊ แล้วก็แหมโรงเรียนนึ่ง เปิ้นหมดงบประมาณในก๋านจะจ้างครูอัตราจ้าง แล้วก็ละอ่อนคนนั้นต้องสอนนักเรียนอยู่สามห้องสามจั้น เฮาก็ถามว่าถ้าคนนี้ ครูคนนี้บ่สอนจะเยียะจาใด ผอ.บอกว่าก็บ่ฮู้จะเยียะจาใดกำเตื้อ แล้วปรากฏว่าคุณครูคนนั้นดูแลละอ่อนตี้มีปัญหาอยู่สองครอบครัว เฮาก็เลยบ่จ้างเยียะจาใด กาวันนั้นบิณฑบาตก็ว่าจะฝาก จะได้สตางค์มาประมาณ 5-6 ปัน เฮาทีแรกเฮาจะไปฝากตี้อัน คนตี้เปิ้นมีบัญชีตี้โอนหื้อได้เนาะ อย่างตี้เซเว่นกา อะหยังกา เขาก็จะโอนหื้ออี้นะ ก็ว่าวันนั้นจะเอาไปฝาก แต่พอได้ฟังอย่างอั้น ก็ถามว่ามันจะต้องใจ๊เงินเต้าใดตี้จะจ้างครูเดือนหน้าเนี่ย เปิ้นว่า 6,000 นับไปนับมาสตางค์ ตึงสตางค์เหรียญ แบงก์ย่อย ตึงสตางค์เหรียญ ได้อยู่ 6,000 กับ 100 เฮาก็เลยว่า เอา 6,000 นี่ไปก่อน 100 นี่เฮาขอ เอาใส่ย่ามไปหั้นหน่อย เอาเป๋นเจี้ยมัน ก็เดินไป เดินไปแหมหน่อย ไปปะคนเฒ่าเก็บขยะ อายุ 72 เก็บขยะหย่อนๆ หั้น เฮาก็ไปหันเปิ้นเก็บขยะก็ฮ้องมาอู้ โอ้ เป๋นสัมมาคารวะ อายุ 70 ป๋าย ก้มลงกราบกับดินน่ะ ก้มลงกราบฮิมตี้เปิ้นเก็บขยะหั้น เฮาก็ฮู้หันภาพ กัดอกว่า ก็ถามเปิ้น อายุเต้าใด อายุ 72 แล้วก็ถามว่า หยังมาเก็บขยะ เปิ้นก็บอกว่า มันเหี่ยบ่ดายว่ะ มันบ่มีใผเก็บ เฮาเก็บไปก็ได้วันละ 10 ละ 20 ปอหื้อลูกหื้อหลานไป แต่เฮาผ่อเปิ้นละ ความจริงเปิ้นก็ใส่นาฬิกาเก่านะ แต่งตั๋วถือว่าดูดีอยู่ แต่ว่าก็เป๋นเสื้อผ้าเก่า แต่แต่งตั๋วเรียบร้อย แต่อู้จ๋าเป๋นคนตี้มีธรรมะธัมโม เฮาก็ถามว่าอยู่ตวยกั๋นกี่คน อยู่สามคน เมียเปิ้นก็อายุ 70 แล้วก็หลานน้อยแหม หลานน้อยตี้ป้อแม่มันผิดหัวกั๋นละไว้ อายุ 8 ขวบอยู่ตวยเปิ้นหั้น เปิ้นก็บอกก้าเบี้ยยังชีพ เบี้ยผู้สูงอายุก็ได้หมออี้หมออี้ ก็ปอเลี้ยงกั๋น ก็เลยมาเซาะเก็บขยะแหม จกผ่อย่าง มีน้ำอยู่สองขวด เอาหื้อเปิ้นขวด สตางค์เหลือ 100 เอาหื้อเปิ้นแหม เบาตรงโยงไป เดินไปแหม เดินไปต่อ เดินไปแหมน้อยเดียว เจ้าของปั๊มน้ำมันล่นมาหา เอาน้ำมาแพ็คนึ่ง เฮาว่าแพ็คนี่เอาไปบ่ได้ ขอสองขวด ก็เอาใส่ย่าม แล้วเปิ้นเอาตังค์มาถวายแหมปัน ตุ๊ลุง เอาตังค์หื้อ 100 ไปได้ปันตังหน้าปู้นน่ะ มันเป๋นอย่างอั้นตลอดตางหอ ยิ่งทำยิ่งได้ แล้วก็อย่างโรงเรียนตี้เฮาว่าตะกี้เนี่ย บ่าเดี่ยวเดือนนั้นเฮาหื้อเปิ้นไป แล้วเดือนกุมภา เดือนกุมภาเดือนนี้ เขาเอาสตางค์ตี้โรงเรียนขายขยะ ได้เอาจ้างครูไปละ แต่เดือนมีนายังบ่มีกำเตื้อ แหม 6,000 ก็เดี๋ยววันนี้ก็จะรวมสตางค์ตี้ได้หั้นส่วนนึ่ง เดี๋ยวก็จะขอเขาสัก 30 ปัน จะขอสตางค์ เซาะสตางค์ตั๋วเก่าแหมสักหน่อย วันพูกจะหื้อเขาโอนไปหื้อ หื้อมันครบ 6,000 เพราะว่าเดือนกุมภามีนาเปิ้นจะต้องใจ๊แหม 6,000 เขาก็จะได้มีสตางค์เอาไปจ้างครูคนนั้นต่อแหมเดือนนึ่ง อันนี้ตี้นครสวรรค์ ตี้เฮาต้องจ้วยเปิ้นบ่ใจ้หยัง ละอ่อนคนนี้เป๋นครูอัตราจ้าง แล้วก็ตั้งใจ๋สอนขนาด แล้วก็ดูแลละอ่อนสองครอบครัว ครอบครัวตี้ครูคนนี้ดูแล มีน้องคนนึ่ง จื้อจีโน่ ปู่อายุนักละ บ่าเดี่ยวนี้ได้ชั่วโมงหรือยัง ทุ่มแล้วยัง ทุ่มแล้วเข้ารายก๋าน รายก๋านนี้ปอตะอี้ก่อนเนาะ ลารายก๋าน ลารายก๋านเลย หรือว่าจะบันทึกต่อ เจ้าของ ลารายก๋านก่อนไหม บันทึกต่อเนาะ อ๋อ บันทึกต่อก็อู้ต่อเลย กราบนิมนต์ครูบาอาจ๋ารย์เข้ามาในเลยครับ ครูบาอาจ๋ารย์เข้ามาในเลยเนาะ ลูกหลานตี้จะมาสวดมนต์ตวยกั๋นอี้แม่ ตี้หลับตื่นเลยเนาะ หลับอยู่ในวิหารหั้นนะ ตื่นเหีย สาวอันปากวัดปากตางเจริญ ดอยหล่อ มาหลับอยู่ในวิหารหั้น ขนออกๆ แอกๆ อยู่ในวิหารหั้น อันปี้น้องบ้านติ้วมาก่อวันนี้ ฮะ ยายแก้วกับยายลบคนไหน อี่แม่ ยายแก้ว ยายลบตี้เฮาอู้ในอันสถานีวิทยุนั่งตังหลังอี่แม่หั้นนะ อันนี้แม่ยายแก้ว อันนี้แม่ยายลบ อันนี้แม่ยายน้อย อันนี้แม่ย่า แม่เฮา อันนั้นคนเจียงใหม่ อันนั้นคนเจียงใหม่เนาะ คุณหมอสุนทรี งามเหลือ เป๋นคุณหมออยู่เจียงใหม่ ติดบ่าวมาอยู่บ้านเฮาเพ่ เปิ้นมีแฟนอยู่บ้านเฮา แล้วก็มาอยู่บ้านเฮา คนเจียงใหม่บ้านหยัง ดอยหล่อก่อ ป้าหมอเนี่ยไปเหลียวไปใผ บ้านหยัง หางดง หางดง อันนี้อยู่หัวดง เฮานี่อยู่หัวดง บ้านนี่หัวดง ฮะ วิทยุ เดี๋ยวก่อน จ๋า อ๋อ มันลูกบ่าวของอันเจ้าอาวาส แต่ว่าถ้าเฮามาอยู่มันติดเฮา เฮาอยู่ป่าจ๊าปู้นน่ะ มันฮู้ได้จาใด มันไก๋จะต๋ายอะ เฮาอยู่ประมาณ 10 กว่าวันแล้ว ล่นไปหา พอไปหันปุ๊บ โอ้ มันดีใจ๋ โดดใส่ปุ๊บตักหงายไปนะ แต่อี่แม่ หมอเนี่ย วัด โอ้โห ไปหามันดีใจ๋ ล่นแวดไปเหี่ยวนะ หมามันฮู้ได้จาใด มันโทรจิต มันโทรจิตไป เนาะ ป้าออมาก็มานี่ เออ มาหั้น เจ้าภาพเก้า เจ้าศรัทธา อ่ะ หนังสือเน่อ หนังสือตี้จะสวด อยู่ตี้ครูบาอาจ๋ารย์ อ่ะ เดี๋ยวถ้าพร้อมแล้ว ใผได้หนังสือหรือยัง อ่ะ หนังสือตี้ครูบาอาจ๋ารย์เน่อ อ่ะ หนังสือเข้ามา เข้ามาหื้อพร้อม เดี๋ยวถ้าเปิ้นสวดเดี๋ยวก็ บ่กุ้มล่ะ บ่กุ้มก็ว่าตวยเอา เอาหนังสือเข้ามาก็ได้ มันมีเหมือนกั๋นนะ มันจะมีบทเหมือนกั๋น หนังสือของเฮาเนี่ยได้หมด เออ มี มันก็จะสวดพุทธคุณธรรมคุณเหมือนกั๋นนะกะ เออ นั่นหนังสืออย่างอั้นก็ได้น่ะ หนังสือตี้เฮาสวดมนต์ข้ามคืนก็ได้อะ ได้เหมือนกั๋น เอามาแจก เอามาแจก น่ะ เออ บ่ใจ้มันมีกำอย่างเดียวกั๋นแล้วเปิดหาเอา เออ พุทธคุณธรรมคุณมันก็เหมือนกั๋นนะกะ เออ สาธุ สาธุ เออ ปิดหน้าปิดต๋าเลย บ่ฮู้ใผงามก็บ่งามเน่อ เออ อ่ะ ครูบา เอาละ เปิ้นและ เปิ้นพร้อมแล้วนะ หมู่เฮาพร้อมแล้วเนาะ อ่ะ ครูบาอาจ๋ารย์พร้อม เด็กๆ ตั้งใจ๋สวด เงียบๆ นะ อย่าเสียงดัง อย่าเล่นกั๋น พระอาจ๋ารย์นั่งเลย ต๋อนนี้ ครับ เวลา 1 ทุ่ม 19 นาฬิกา ต๋ามปกติแล้วก็จะฟังก๋านถ่ายทอดข่าว สำหรับญาติโยมผู้ฟังตางบ้าน แต่เนื่องจากว่าวันนี้เป๋นกรณีพิเศษ ก็จะได้เริ่มต้นในก๋านทำวัตรเย็น แล้วก็เจริญพระพุทธมนต์ โดยก๋านนำของหลวงป้อพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี พร้อมกับหลวงป้อพระครูสันติพนารักษ์ ซึ่งท่านก็จะอยู่ด้วยกั๋นจ๋นเถิงวันพูกเมื่อเจ๊า ณ โอกาสนี้ได้เวลาตี้เฮาต้านตังหลายจะได้ประกอบพิธี เบื้องต้นนั้นก็จะได้จุดธูปเตียนปู๋จาพระรัตนตรัย ป้อหนานอาจ๋ารย์ เขาจะได้นำไหว้พระสมาทานศีล เสร็จเรียบร้อย หลวงป้อพระครูสุเมธธรรมเสวีก็จะได้นำหมู่เฮาต้านตังหลายได้ทำวัตรเย็น เจริญพุทธมนต์ต๋ามลำดับ ประมาณ 1 ชั่วโมงตั้งแต่นี้ ต่อจากนั้น 2 ทุ่มเถิง 3 ทุ่ม อาตมาภาพก็จะได้กราบนิมนต์ครูบาอาจ๋ารย์ คือท่านหลวงป้อพระครูสันติพนารักษ์ หลวงป้อจะได้อู้จ๋ากับศรัทธาญาติโยม พร้อมกับท่านสมชาติ ไปจ๋นเถิงประมาณ 3 ทุ่ม 3 ทุ่มเถิง 4 ทุ่มก็เป๋นก๋านสนทนา ญาติโยมใค่หลับก็หื้อไปหลับในเวลา 3 ทุ่ม 3 ทุ่มเถิง 4 ทุ่มนี่ก็จะปิดเครื่องเสียง แต่ออกวิทยุเหมือนเดิม เพราะว่าสถานีเปิ้นถ่ายทอดเถิง 4 ทุ่ม แล้วก็สัญญาณวิทยุได้ฮับตั้งแต่ 2 ทุ่มจ๋นเถิง 4 ทุ่มนี่ประมาณ 15 สถานี คืนนี้ไปเถิงเมืองฝาง ไปเถิงพะเยา เมืองปาน ลำปางนี่แหมสักกำ 2 ทุ่มนี่ได้ยินหมดอะ ตี้เฮาสวดมนต์กั๋นตี้วัดตุงโป่งตี้นี่นะ บัดนี้ได้เวลาขอกราบนิมนต์ท่านพระครูสุเมธธรรมเสวีได้จุดธูปเตียนปู๋จาพระรัตนตรัย ขอกราบนิมนต์ครับ แล้วก็ช่วง 3 ทุ่มน้อยๆ นี่ก็นิมนต์ท่านอาจ๋ารย์บุญเลิศตวยนะครับ อาจ๋ารย์บุญเลิศท่านเจ้าอาวาสจะได้มาอู้ขอบคุณนะ ในฐานะตี้ท่านอธิการบุญเลิศท่านเป๋นเจ้าอาวาสวัดตุงโป่ง ได้อู้ขอบคุณในวิทยุตวย ญาติโยมตี้อยู่ตี้นี่ตวย ญาติโยมตี้อยู่ตางบ้าน ต๋อนนี้ หลวงป้อต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี ปากตางสามัคคี อำเภอดอยหล่อ ก่ำลังจุดธูปเตียนปู๋จาพระรัตนตรัย ป้อหนานอาจ๋ารย์นำไหว้พระ และสมาทานศีล เอาไมค์ไป ป้อหนาน เจิญป้อหนานได้นำไหว้พระ หื้อศรัทธาได้ฮับศีล ตอมจิตตอมใจ๋ดีๆ เน่อ ศรัทธาตั้งอกตั้งใจ๋ ครับ อันดับต่อไปก็จะกล่าวคำปู๋จาพระรัตนตรัย ไหว้พระฮับศีลต๋ามลำดับครับ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต สะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ติสรณคมนัง นิฏฐิตา อามะ ภันเต ปาณาติปาตา เวรมณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวรมณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวรมณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวรมณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวรมณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวรมณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวรมณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวรมณี สิกขาปะทัง สมาธิยา สุราเมรยมัชฌะปมาทัฏฐานา เวรมณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวรมณี ปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ศรัทธาไหว้พระตวยกั๋น เฮาสวดแบบไทยเนาะ ถ้าสวดแบบเมืองนี่โวย ศรัทธาจะตวยบ่ตัน แต่ก็ทำนองแต่ละบ้านนี่ก็จะบ่เหมือนกั๋น ศรัทธาถ้าเฮาสวดได้ก็คลอๆ ไปก่อน พอได้ทำนองแล้วก็ค่อยสวดเสียงดัง มันเสียงทำนองแต่ละบ้านแต่ละตี้มันจะบ่เหมือนกั๋น ก็ต่างๆ กั๋นไปหน้อย แต่ตั๋วกำเดียวกั๋นนั่นแหละ ขออนุญาตครูบาอาจ๋ารย์ทุกรูปนะครับ กราบ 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 โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ สวากขาโต เยนะ ภะคะวะตา ธัมโม สุปะฏิปันโน ยัสสะ ภะคะวะโต สาวะกะสังโฆ ตัมมะยัง ภะคะวันตัง สะธัมมัง สะสังฆัง อิเมหิ สักกาเรหิ ยัตถะระหัง อะโรปิ เตหิ อะภิปูชะยามะ สาธุโน ภันเต ภะคะวา สุจิระปะรินิพพุโตปิ ปัจฉิมา ชนะตานุกัมปะมานะสา อิเมหิ สะการะเร นุกัตตะปัณณาการะภูเต ปะฏิ คัณหาตุ อัมหากัง ทีฆะรัต ตัง หิ ตายะ สุขายะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวัน ตัง อะภิวาเท สวากขาโต ภะคะวะ ตา ธัมโม ธัมมัง นะมัสสา มิ สุปะฏิปันโน ภะคะวะ โต สาวกสังโฆ สังฆัง นะมา นั่งปกติ เอาสวดพระธรรมจักรนะ ปฐมเทศนาของพุทธองค์ บ่ใจ้ของใผนะ ของพุทธองค์ เฮาอาราธนามาสวด เปิดหน้า 29 อัญเจิญเตวดาทุกชั้นภูมิ เตวดาตี้ต้านมีมหิทธานุภาพอันมากอันใหญ่ ได้ฌานได้อภิญญา เป๋นพระอริยเจ้ามีเป๋นโกฏๆ จ๋นนับบ่ถ้วน มาฟังพระธรรมจักรกัปปวัตตนสูตร ปฐมเทศนาของพุทธเจ้ากั๋นเถิด หน้า 29 เนอะ พอจบหน้า 29 แล้วก็ไปหน้า 34 29 ก่อน แล้วก็ 34 ถ้าเป๋นเล่มเหลือง หน้า 86 อะริตตวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป กิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เกหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัม สวดดังๆ สวดเต็มๆ เสียง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะ คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง มิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ เอวัมเม สุตัง เอกัง สะมะยัง อะคะวา พาราณสียัง วิหะระติ อิสิปะตะเน มิคทาเย ตระ ตระโก อะคะ ปัญจวัคคีเย ภิกขุ อามันเตสิ ทะเว เม ภิกขะเว อันตา ปัพพะจิ นะ นะ เสวิตัพพา โย จายัง กาเมสุ กามะสุขัลลิกานุโยโค เอโน โม ปุถุชชะนิโก อะนะริโย อะนัตถะสันนิโต โย จายัง อัตตะกิลมัฏฐานุโยโค ทุกโข อะนะริโย อะนัตถะสันนิโต เอเต เต ภิกขะเว อุโภ อันเต อนุปะกัมมะ มัชฌิมา ปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมา จา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สา ภิกขะเว มัชฌิมา ปะฏิ ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อิทังโข ปะนะ ภิกขะเว ทุกขัง อะริยสัจจัง ชาติปิทุกขา ชราปิ ทุกขัง มะระณัมปิ ทุก ขัง โสกะปะริเทวะทุกขะโทมนัสสาปิทุกขา อัปปิเยหิสัมปโยโค ทุกโข ปิเยหิวิปปโย ทุกโข ยัมปิจฉัง นะละปะติ ตัมปิทุกขัง สังกิตเตนะปัญจุปาทานะขันธา ทุกขา อิทังโข ปะนะภิก ขะเว ทุกขะสมุทโย อริยสัจจัง ยายังตัณหา โวโนปะภิกา นันทิราคะสหคตา ตรัตตระตรัตตราภินันทินี ไสยถีทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทังโข ปะนะ ภิกขะเว ทุกขะนิโรโธ อริยสัจจัง โย ตัสสา เยวะ ตัณหายะ อเส สะวิราคะนิโรโธ จา โค ปะฏินิสสัคโค มุตติ อนาละโย อิทังโข ปะนะ ภิกขะ เว ทุกขะนิโรธคามินีปะฏิ ปทา อริยสัจจัง อะยะเมวะ อริโย อัฏฐังคิโก มัคโค ไสยถี ทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา โม สัมมา มันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขัง อริยสัจจันติเม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุตปาทิ ญาณัง อุตปาทิ ปัญญา อุตปาทิ วิชชา อุตปาทิ อาโลโก อุตปาทิ ตังโข ปะนิ ทัง ทุกขัง อริยสัจจัง ปริญเญยยันติเม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุตปา ทิ ญาณัง อุตปาทิ ปัญ ญา อุตปาทิ วิชชา อุตปาทิ อาโล โก อุตปาทิ ตังโข ปะนิทัง ทุกขัง อริยสัจจัง ปริญญาตันติเม ภิกขะเว ปุพเพ อนันนุส สุเตสุ ธัม เมสุ จักขุง อุตปาทิ ญาณัง อุตปาทิ ปัญญา อุตทิ วิชชา อุตปาทิ อาโลโก อุตปาทิ อิทัง ทุกขะสมุทัยโย อริยสัจจันติเม ภิกขะเว ปุพ เพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุตปา ทิ ญาณัง อุตปาทิ ปัญญา อุตปา ทิ วิชชา อุตปาทิ อาโลโก อุตปาทิ ตังโข ปะนิ ทัง ทุกขัง อริยสัจ จัง ทุกขะสมุทัยโย อริยสัจจัง ปะหาตัพพันติเม ภิกขะเว อิเม อนันนุสสุ sotesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahinnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi, neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ พุทโธ ปัจจัญญาสิง ยะโต จะ โข เม ภิกขะเว อิเมสุ จะตูสุ อะริยะสัจเจสุ เอวันติ ปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุทธัง อะโหสิ อะถาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะนะพระยายะ ปะจายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสะ อุทะปาทิ อะกุปปา เม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนัพ พะโว ติ อิทะมะโวจะ ภะคะวา อัตตะมะนา ปัญจะวัคคียา ภิกขุ ภะคะวะโต สิตัง อะภินันทุง อิมัสสะมิญจะ ปะนะ ไวยยากะระณัสสะมิง ภัญญะมาเน ยัสสะมะโต โกณฑัญญัสสะ วิระชัง วีตะมะลัง ธัมมะจักขุง อุทะปาทิ ยังกิญ จิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเต จะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวะ สัท ธะมะนุสสา เวสุง เอตัม ภะคะวะตา พารา ณสียัง อิสิปะตะเน มิคทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะฏิวัตติ ยัง สะมะเณนะวา พราหมะเณนะวา เทเว นะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสสะมินติ โอม มานัง เทวานัง สัทธัง สุตวา จะตุมมหาราชิกา เทวา สัทธะมะนุสสา เวสุง จะตุมมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัทธะมะนุสสา เวสุง ตาวติงสานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสา เวสุง ยามานัง วานัง สัทธัง สุตวา ตุสิตา เทวา ทะมะนุสสา เวสุง ตุสิตานัง เทวา สัทธัง สุตวา นิมมานรตี เทวา สัทธะมะนุสสา เวสุง นิมมานรตี นัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวัสสวัตติ เทวา สัทธะมะนุสสา เวสุง ปะระนิมมิตวัสสวัตติ นัง เทวานัง สัทธัง สุตวา ริจฉัจฉา เทวา สัทธมนุสสาเวสุง พรหมปริจฉัจฉานัง เทวา นัง สัทธัง สุตวา พรหมปโรหิตา เทวา สัทธมนุสสาเวสุง พรหมปโรหิตานัง เทวา นัง สัทธัง สุตวา มหาพรหมา เทวา สัทธมนุสสาเวสุง มหาพรหมานัง เทวานัง สัทธัง สุตวา ปริตตาภา เทวา สัทธมนุสสาเวสุง ปริตตสุ ภานัง เทวา นัง สัทธัง สุตวา อัปปมาณาภา เทวา สัท ธมนุสสาเวสุง อัปปมาณาภานัง เท วานัง สัทธัง สุตวา อาภัสสรา เทวา สัทธมนุส สาเว สุง อาภัสสรานัง เทวา นัง สัทธัง สุตวา ปริตตสุภา เทวา สัทธมนุส สา เวสุง ปริตตสุภานัง เทวา นัง สัทธัง สุตวา อัปปมาณสุภา เทวา มนุสสา เวสุง อัปปมาณสุภานัง เทวานัง สัท ธัง สุตวา สุภกิณณหกา เทวา สัท ธมนุสสาเวสุง สุภกิณณหกานัง เทวานัง สัทธัง สุตวา เวหัพพลา เทวา สัท ธมนุสสาเวสุง เวหัพพลานัง เท วานัง สัท ธัง สุตวา อวิหา เท วา สัทธมนุสสาเวสุง อวิหานัง เทวานัง สัทธัง สุตวา อัตตัปปา เทวา สัทธมนุสสา เวสุง อัตตัปปานัง เทวานัง สัทธัง สุตวา สุทัสสา เทวา สัทธมนุสสา เวสุง สุทัสสานัง เทวา สัทธัง สุตวา สุทัสสี เทวา สัทธมนุสสา เวสุง สุทัสสีนัง เทวา นัง สัทธัง สุตวา อกนิฏฐกา เท วา สัทธม นุสสา เวสุง เอตัมภะคะวะตา พาราณสียัง อิสิปตะเน มิคทาเย อนุตตรัง ธัมมจักกัง ปวัตติตัง อัปปติวัตติยัง สมะเณนะวา มะเณนะวา เทเว นะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสสมินติ อิ อิติหะเตนะ คะเนนะ เตนะ มุตเตนะ ยาวะ พรหมโลกา สัทโท อัพภุคคัสสิ อะยัญจะ ทะสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอราโร โอ ภาโส โลเก ปาตุระโหสิ อะติกัมเมวะ เทวา นัง เทวานุภาวัง อะถะโข ภะคะวา อุทาน อุทาเนสิ อัญญาสิ วัตถะโภ โกณฑัญโญ อัญญาสิ วัตถะ โภ โกณฑัญโญติ อิติหิทัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสิ ติ ศรัทธาเอาหนังสือวางบนตัก เฮาสวดอิติปิโสตวยกั๋น บ่ต้องดูแบบ ศรัทธามองดูพุทธรูปนี่นะ ขอดูพุทธรูป หรือเฮาน้อมนึกเถิงพุทธรูปตี้วัดเฮาก็ได้ ในโบสถ์ ในวิหาร ในศาลา หรือนึกพระบฏพระบาทพระธาตุเจดีย์อันใดตี้เฮาเกยคุ้นเกยนึก นึกเป๋นพุทธนิมิต พุทธลักษณะขึ้นมาในใจ๋ นึกเป๋นบริกรรมนิมิต และใจ๋สื่อไปเถิงพุทธเจ้าแหละเนาะ ปากเฮาก็ว่าอิติปิโสไปโดยช่องเดียวพอละ ใจ๋ก็น้อมนึกเป๋นพุทธนิมิตขึ้นมา เมื่อเกิดพุทธนิมิตก็ใจ๋สื่อไปเถิงพุทธเจ้า ขอพุทธเจ้าเป๋นตี้จั้งตี้เปิ้งตี้ระลึกตี้ยึดตี้เหนี่ยวแห่งจิตแห่งใจ๋เฮา ใจ๋เฮาจะมีตี้เปิ้ง หนังสือวางแล้วก็ ปากก็ว่าไปตวย ต๋าก็ผ่อพุทธรูป พอผ่อจ๋ำแล้วก็หลับต๋า นึกเป๋นพุทธนิมิตขึ้นมา ใจ๋สื่อเถิงพุทธเจ้าเลยนะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะ โน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ อิติปิโส ภะคะวา อะระ สัมมาสัมพุทโธ วิชจะระณะสัมปันโน สุขะโต โลกะวิ อะนุตตะโร ปุริสะมะสาระถิ สัต เทวะมะนุสสานัง พุทโธ ภะคะวาติ อิติปิโส ภะคะ อะระหัง สัมมาสัมพุท วิชชาจะระณะปันโน สุขะโต โลกะวิทู อะนุต ธัมมะสาระถิ สัตถา เทวะมะนุสนัง พุทโธ ภะคะวาติ อิติปิโส ภะคะ อะระหัง สัมมา พุทโธ วิชจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะมะสาระถิ สัตถา เทวะมะนุสนัง พุทโธ ภะคะวาติ อิติปิโส ภะคะวา อะระ พุทโธ วิชชาจะระณะปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะมะสาระถิ สัตถา เทวะมะนุสนัง พุทโธ ภะคะวาติ อิติปิโส ภะคะวา อะระหัง สัมมา พุทโธ วิชชาจะระณะปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะ ติสันทา เทวะมนุสสานัง พุทโธ ภะคะวาติ อิติปิโส อะระหัง สัมมาสัมพุทโธ ชาจรณะสัมปันโน สุขะโต กะวิทู อนุตตะโร ปุริสะมะสารถิ สันทา เทวะมนุสนัง พุทโธ ภะคะวาติ อิติปิโส ภะคะวะ อะระหัง สัมมาพุทโธ วิชชาจรณะ สุขะโต โล ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ หน้า 58 กล่าวเถิงอานิสงส์พระปริตร หรืออานิสงส์ตี้เฮาสวดมนต์เนี่ย พอกล่าวจบเตวดาต้านตังหลายก็มาอนุโมทนา ในกำอานิสงส์นี้บอกว่าคนไหนตี้มีตุ๊กข์ ตุ๊กข์ก็ดับไป หมดไป สิ้นไป หายไป มีภัย ภัยนั้นก็ดับไป หมดไป สิ้นไป หายไป มีความเศร้าโศกเสียใจ๋ ความบ่สบายก๋าย ความบ่สบายใจ๋ก็หมดไป เสี้ยงไป หายไป โดยอำนาจพระปริตรของพระพุทธองค์ เมื่อกล่าวเถิงอานิสงส์พระปริตรของพระองค์อย่างอี้แล้ว เตวดาตังหลายต้านก็อนุโมทนา ก็กลับวิมานของต้าน 58 เน่อ ทุกขัปปัตตา จะ นิททุกขา ภยัป จะ นิพพยา โสกัปปัตตา จะ นิสโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวะ จะ อัมเห สัมปะทัง ปุญญะสัมปะทัง สัพเพ เทวานุโม ตุ สัพพะสัมปะติสิทธิยา ทานัง ทะทันตุ สัตยะสีลัง รักขันตุ สัพพะทา ภาวนาภิระ โหนตุ กัจฉันตุ เทวตา คตา สัพเพ พุทธา ภะละ ปัจเจกานัญจะยัง อะระหันตา จะ เตเจนะ รักขัง พันธามิ สัพพะ ภะวะตุ สัพพะมังคะลัง รัก ตุ สัพพะเทวตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวัน พะมังคะลัง รักขันตุ สัพพะเทวตา ภะ นุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพ ตุ สัพพะเทวตา สัพพะสังฆานุภาเวนะ สะ ภะวัน เล่มเหลือง มนต์พิธีหน้า 85 กล่าวเถิงอานิสงส์สวดมนต์ หรืออานิสงส์พระปริตร นักขัตตะ แปลว่าดวงดาว ฤกษ์ยามยามดี นักขัต ยักขะ พวกยักษ์ดียักษ์ร้าย พวกพลังบ่ดีมันก็มีมัน ภูตานัง พวกภูตผีปีศาจตังหลาย ปาปะกะหะ นำปาปะเคราะห์มาหื้อ นิวารณา นิพ แปลว่าดับ วานะ แปลว่าเครื่องเสียบแทง ความเจ็บไข้ได้ป่วย ความบ่สบายก๋าย ความบ่สบายใจ๋ ดับไป หมดไป สิ้นไป หายไป ปริตตานุภาเวนะ โดยอานุภาพพระปริตรของพระพุทธเจ้าต้าน วรรคสุดท้าย อุปัทวะ กังวล อันตรายต่างๆ นานา ดับไป หมดไป สิ้นไป หายไป โดยอำนาจพระปริตรของพุทธเจ้าต้าน บ่ใจ้ของเฮานะ พระปริตร เฮาได้สาธยาย อานิสงส์จะเกิดขึ้นอย่างนี้ นักขัตตยักขภูตานัง ปาปักขะนิวารณา ปริตตัสสานุภาเวนะ หันตวา สัง อุปัททเว นักขัตตยักขภูตานัง ปาปักขะนิวารณ ปริตตัสสานุภาเวนะ หันตวา เตสัง อุปัททเว นักขัตตยักข ภูตานัง ปาปักขะนิวารณา ปะริตตัสสานุภาเวนะ หันตวา เตสัง อุปัฏ มนต์พิธีหน้า 27 เล่มหลวงพ่อ นี่หน้าหยังวะเนี่ย หลวงพ่อพระธรรมสิครับ บทอิมินา หน้าหยัง บุญใดกุศลใดตี้เกิดขึ้นตี้เฮาได้สวดพระปริตร ได้สวดพระธรรมจักรปฐมเตสนาของพระองค์ เฮาแผ่หื้อกายใจ๋เฮาอย่างใดก็แผ่ไปยังสรรพสัตว์ตังหลายอย่างนั้นเหมือนกั๋น หัวเปียงกั๋นหมดโลกเนี่ย คนตี้เปิ้นไปแล้วเนี่ย พุทธเจ้า พระปัจเจกพุทธเจ้า ต๋นอรหันตาเจ้าตังหลาย เปิ้นบ่อยู่แล้ว เปิ้นไปกั๋นหมด เหลือพวกเฮาตังหลายก่ำลังบำเพ็ญเพียรกั๋น ขัดเกลากั๋นไป หัวเปียงกั๋น แผ่ความปรารถนาดีหื้อกั๋น สรรพสัตว์ตังหลายตี้มีตุ๊กข์ก็หื้อป๊นจากตุ๊กข์ สรรพสัตว์ตังหลายตี้มีสุขแล้วขอมีความสุขยิ่งๆ ขึ้นไป เมื่อได้มาอนุโมทนาบุญกับพวกเฮาตังหลายตี้อุทิศนี้ไปเถิงแล้วด้วยเถิด เทโครมไปเลย หันทะ มะยัง อุททิสสะ อธิฏฐานคาถาโย ปะณามะเส อิมินา ปุญญะกัมเมนะ อุปัชฌายา คุณุตตรา อาจะริยูปะการา จะ มาตาปิตา จะ ญาตะกา ปิยะมะมัง สุริโย จันทิมา ราชา คุณะวันตา นะราปิ จะ พรัหมะมารา จะ อินทา จะ โลกะปาลา จะ เทวะตา ยะโม มิตตา มะนุสสา จะ มัจจัตตา เวริกาปิ จะ สัพเพ สัตตา สุขี โหนตุ ปุญญานิ ปะกะตานิ เม สุขัง จะ ติวิธัง เทนตุ ขิปปัง ปาเปทะ โว มะตัง อิมินา ปุญญะกัมเมนะ อิมินา อุททิเสนะ จะ ขิปปาหัง สุละเภ เจวะ ตัณหุปาทานะเฉทะนัง เย สันตาเน หินา ธัมมา ยาวะ นิพพานะโต มะมัง นัสสันตุ สัพพะทา เยวะ ยัตถะ ชาโต ภะเว ภะเว อุชุจิตตัง สะติปัญญา สัลเลโข วิริยัมหินา มารา ละภันตุ โนกาสัง กาตุญจะ วิริเยสุ เม พุทธาธิปะวะโร นาโถ ธัมโม นาโถ วรุตตะโม นาโถ ปัจเจกะพุทโธ จะ สังโฆ นาโถตตะโร มะมัง ธัมมานุภาเวนะ มาโร ละภันตุ มา เอาต่อไปสวดเหมืองเน่อ หยาดน้ำหมายตาน น้อมนึกว่าเฮาได้มาตานผ้าป่า จ้วยต้านอาจ๋ารย์มหาสมชาติ แผ่ไปตังละเอกละอ่อนโฮงเฮียน ไปตังวัดตังวา ตังคลื่นสีขาว แผ่ไปหมด หยาดน้ำหมายตาน น้อมนึกเถิงบุญวันค่ำวันนี้เนาะ ได้มาสาธยายหรือสวดพระธรรมจักรปฐมเทศนาของพระองค์อีก บุญใหญ่ บุญใหญ่กุศลใหญ่นะ หยาดน้ำหมายตานว่ากำเมืองเน่อ อิตัง ตานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง สีลากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจ อิตัง ภาวนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง เปหิ กาเตหิ กาตัง ปุญญัง โน อะ ทันตุ สุนันตุ โต เย เตวา อัสสมิง ฐาเน ทีฆะตา ทีฆายุกา สะ โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหะรันตุ มาตาปิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะยาติกา สุขิตา ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุก สัพเพ อาจาริยูปัจจายา ขิตา โหนตุ ทุกขา ปะจันตุ สัพพะสัมปะตินัง สามิชันตุ โว นั่งคุกเข่าเนาะ วันตามิ พุทธัง สัพพัง เม โต ขะมะทะ เม ภันเต วันตามิ ธัมมัง โต สังฆะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โต สัง ทะ เม ภันเต วันตามิ คารุปัชฌาจาริเย สัพพัง เม ขะมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง ปัง เม โต สังฆะมะทะ เม ภันเต วันตามิ เม พัทธะสีมายัง สัพพัง เม ขะมะทะ เม ภันเต วันตามิ เจติยัง สัพพัฏฐาเนสุ ปะติฏฐิตา สะรีระธาตุ มหาโพธิง สะกาลัง สะทานะกะโลเก เทวะ พรหมะโลเก จุมปูทีเป ทีเป สะรีระธาตุโย ธาตุโย อะระหันตา เจติยัง กันตะโกติง จตุราสีติสหัสเส ธัมมัง สัพเพตัง ปาทะเจติยัง อะหัง วันตามิ สัพพะโส กราบหนึ่ง กราบสอง กราบสาม ศรัทธานั่งเก้าอี้ก็น้อมตั๋วลงไปเน่อ นึกว่าหัวเฮาจิตี๋นครูบาอาจ๋ารย์ จิตี๋นป้อแม่เฮา ระลึกเถิงคุณเปิ้น ขอขมาลาโต้ษคุณครูบาอาจ๋ารย์ คุณป้อคุณแม่ สาธุ วันตามิ ภันเต สัพ อะปะระทัง ขะมะทะเม มะยะกะตัง ปุญญัง นะ อะนุโมทิตะพัง สามินา กะตัง ไมหัง ทาตะพัง สาธุ สาธุ อะนุโมทา ศรัทธาค้อมตั๋วลงเน่อ นิมนต์ครูบาอาจ๋ารย์หันหน้าไปทางปู๊นก่อนครับ เดี๋ยวก่อน ค้อมตั๋วลงเน่อ น้อมนึกเถิงพุทธรูปเน่อ พอนึกเถิงพุทธรูป ใจ๋ซื่อเถิงพุทธเจ้าว่าหัวเฮาจิพระบาทของพระองค์ ขอพระองค์เป๋นตี้จั้งตี้เปิ้งตี้ระลึก อนุโมทนาบุญกั๋นทุกๆ คนเนาะ นิมนต์ครูบาอาจ๋ารย์หื้อปอนศรัทธา อนุโมทนา ชะยันโต โพธิยา มูเล สักกะยานัง ทะโน เอวัง ตวัง วิชะโย โหหิ ชะยะสุ ชะยะ อะปะราชิตะปัลลังเก สีเส ปะทะวิโป อะภิเสเก สัพพะพุทธานัง อัคคัปปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภา หุตติตัง สุขะโน สุมุหุตโต จะ สุจิตถัง พรหมะ ริสุ ปะทักขิณัง กายะกัมมัง วาจากัม ทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเต ปะทักขิเณ สาธุ สาธุครับ ผมเฒ่าแล้วเปิ้นแล้วนะ สาธุ เป๋นก๋านเจริญพุทธมนต์ สวดมนต์ธรรมจักร แล้วก็ทำวัตรเย็นตี้น่าอนุโมทนาอย่างยิ่งกับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ แล้วก็ศรัทธาญาติโยมตังหลาย ต๋อนนี้เวลา 2 ทุ่มป๋ายสักหน้อย ก็จะได้นิมนต์ท่านพระอธิก๋านบุญเลิศ ท่านเจ้าวาดวัดทุ่งโป่ง ท่านได้อู้จ๋ากับศรัทธาญาติโยมตี้อยู่ตี้นี่ แล้วก็ญาติโยมตี้อยู่ตางบ้านฟังรายก๋านวิทยุ ท่านจะได้ขอบคุณศรัทธาญาติโยม อู้ความฮู้สึกของท่านในวันนี้ ขอนิมนต์นะครับ ครับ กราบคารวะครับ ท่านพระครู แล้วก็เจริญพร ศรัทธาญาติโยมทุกท่าน อาตมาภาพ พระอธิการบุญเลิศ ทิพสิโป เป๋นเจ้าอาวาสวัดทุ่งโป่ง เลขานุการเจ้าคณะตำบลเมืองป่าฮาน มีความดีใจแล้วก็ปลื้มใจมากนะครับ ที่ทุกท่านได้มาเยี่ยมเยียนที่วัดทุ่งโป่งที่นี่นะ อาตมาภาพก็เดี๋ยวนี้ก็พรรษา 8 ละ เมื่อก่อนก็บวชอยู่ไอ้วัดธรรมกาย ธรรมกายนี่กว้างขวาง ไม่ทราบว่าใครเป็นลูกศิษย์ของธรรมกายบ้างครับเนี่ย ยกมือหน่อย อ๋อ ไม่มีละ พอดีวัดของเราเนี่ยจะปูตอหนอนเนาะ พยาบาลมาบอกบุญ บอกบุญเรื่อยๆ สร้างก็คิดว่าจะเริ่มตั้งนานละเนาะ เริ่มตั้งนานแล้ว แต่ว่ามันติดหลายๆ อย่างอยู่ ถ้าไม่เริ่มก็ไม่แล้วนะครับ ถ้าไม่เริ่มก็ไม่แล้ว เริ่มทำไปเล็กๆ น้อยๆ ไปก่อน บอกบุญไปเรื่อยๆ แล้วก็ขออนุโมทนาขอบคุณนะ ญาติโยมทุกท่านที่มาร่วมบุญตอหนอนที่วัดทุ่งโป่ง แล้วจะเดินทางกลับเมื่อไหร่ครับเนี่ย อาจารย์ พรุ่งนี้เช้า อ๋อ รีบกลับนะ อยู่กลางคืนดิ นะ ก็ขาดตกบกพร่องอันใดก็ต้องขออภัยด้วยเนาะ พระอาจารย์กลับหรือเปล่าพรุ่งนี้ กลับไหม ครับ อ๋อ นะ ก็ขอขอบคุณทุกท่านนะฮะ อีกครั้งหนึ่งนะฮะ เจริญพร อาจารย์บุญเลิศ ท่านเจ้าวาดวัดทุ่งโป่ง ก็มาหันศรัทธาเปิ้นตั้งแต่วา เปิ้นก็กะก็เกียมกั๋นเนาะ ตั้งแต่แป๋งวัดมานี่ก็ถ้าจะมีงานเนี้ยเนาะ ป้อหนาน ตี้คนนุ่งขาวห่มขาวมาเต็มลานวัด ได้ประทับใจ๋ แต่กี้อู้กับอาจารย์ท่านพระครูสุเมธว่า งานแต่ละงานบางทีมันแล้วก็แล้วเลย อย่างเวลาเฮาสร้างอะหยัง แล้วก็แล้ว แต่ว่าบุญนั้นมันยังมีอยู่ อย่างคนเฒ่าตี้เปิ้นมาวันเนี้ย แต่เจ๊าเฮาหันเต็มบึด ซ่อนตี๋นไปไหนก็บ่ได้ สามปอยหลวงเปาะกั๋น แล้วเฮาบ่ต้องเอาอย่างอื่นมาล่อ บ่ต้องมีดนตรี บ่ต้องมีมวย คนก็มากั๋นเป๋น 400-500 เนี่ย แล้วก็เรียบร้อยดี เนี่ย แต่ถ้างานอื่นนั่น จะได้ก็ตี๋หัวกั๋นนะ งานบุญอื่นนะ แต่งานบุญนี่มันเป๋นบุญบริสุทธิ์แต๊ๆ เฮามาผ่อคนตี้มาเนี่ย อายุบ่ใจ้สักน้อยเนาะ คนเฒ่า พ่องนี่หลังก่องว่ามา แสดงว่าเปิ้นใค่มาแต๊ บุญนั่นก็ยังเลี้ยงใจ๋คนเฒ่าไปอยู่ เพราะว่าอั้นกั๋นมาเป๋นปี๋เนาะ มาปี๋นี้เปิ้นก็ โอ้ ได้มาก็มาร่วมกั๋น ก็วันพูกนี่อาตมาเขาก็คงจะออกสักตี 5 เนาะ จะกลับตี 5 แม่บ้านตี้เกียม บ่ต้องเกียมแล้วเนาะ วันพูกบ่ต้องเกียม ฮะ อ๋อ บ่เกียมอะเนาะ เออ เกียมแล้ว เอาแต๊ๆ นะ เกียมกำเกียม เฮาอย่าเอาถุงเปิ้นตวยนะ ถุงห่อนะ ว่าเล่นได้ คือบ่อยากรบกวน บ่อยากรบกวน เพราะว่างานเฮาธุระมีน้อยอิ่มได้ แต่เมื่อเปิ้นนี่ก็จะฉลองศรัทธา อินดูศรัทธาเปิ้นเนาะ เออ ก็กำเดียวตี้อู้นี่คือขั้นเวลา สถานีตัดสัญญาณเวลา 2 ทุ่ม 15 ก็จะได้ขั้นเวลา หื้อศรัทธาจดเบอร์ แจกวิทยุของหลวงปู่วัดม่อนจอมพอ รถตู้ตี้มาตวยอาตมานี่ หื้อจกสุดท้ายเนาะ สงวนสิทธิ์ก่อน หื้อศรัทธาตางเมืองปานนี่ก่อน กะเดียวนี่หื้อเณรฝายหิน เอาเบอร์นี่ไปหื้อศรัทธา เอาคนละเบอร์ แล้วฟั่งเปิดเตื้อ ฟั่งเปิดเตื้อ นะ แล้วหื้อเปิดพร้อมกั๋น ใผได้เลข 1 หื้อดักไว้ ใผได้กระดาษเป่า หื้อเออเอ้ย อี้เนาะ หื้อเออเอ้ย อี้ดังๆ นะ ถ้าเลข 1 นี่หนิมไปหั้น มันนี่เลข 1 เนาะ เอาต๋ามนี้ เอาแถวหน้านี่เว้นก่อน แถวหน้านี่ VIP VIP นี่เว้น วิทยุเปิ้นมีสามเครื่องก่อน ในเฮือนเครื่อง ปื๊นกะล่างเครื่อง ปะเลอะ เอา เอา ฟั่งเปิดเตื้อนะ เออ เดี๋ยวหื้อต้านสมชาติเปิ้นสัมภาษณ์ อันนี้ เอาคนเบอร์ คนเบอร์ ช่วงตี้จกเบอร์นี่ก็ขั้นรายก๋านแหมรายก๋าน อันนี้จะมอบทุนงานถ่ายทอดสถานีของวัดฝายหิน ก็เดี๋ยวหื้อตั๋วแทนของศรัทธาวัดตุ้งโป่งนี่ สองสามคนเนาะ มา หื้อต้านอาจ๋ารย์เจ้าวาดเปิ้นได้มอบก่อน ปี้หนานคำมูล มา ปี้หนานคำมูลมาฮับ อันนี้เป๋นก้าพาหนะ ก้ารถ ก้าระบบถ่ายทอด ถ้าเฮามีวิทยุ เฮาก็บ่ได้มากั๋นวันนี้ เพราะว่าเฮามีสถานีวิทยุ ปี้หนานมาตั้งเมื่อตะวาแม่แลง นิมนต์ต้านอาจ๋ารย์บุญเลิศ ปี้หนานมาฮับ ฟั่งเปิดเตื้อกะ ฟั่งเปิดเตื้อ หื้อป้อหนานเอาไปกะ ป้อหนานเอาพานไปกะ เออ ใผเดือดจะบ่ได้นะ เลข 1 นี่นะ เออ ก็ลุ้นเอาก่ะ ไปขอบ่ได้ บ่ได้แหละ เสี่ยงดวงเอา เสี่ยงดวง ห้ามเตเตื้อ ใผเตเลข 1 มันจะหาย จะไปเต หันก่อ ถ้าไปเตในเลข 1 มันหายแซ็บ หายจ้อยไปเลย เออ ใผเตนี่เลขหายเลยอะ เอา ต่อไปนิมนต์พระคุณเจ้าวัดฝายหินตี้มา เณรตวย พระตวย เจ้าหน้าตี้ฝ่ายเทคนิคตี้มาตวยปี้หนานคำมูล พระคุณเจ้ากับเณรนิมนต์เลยมา มาฮับตี้หลวงป้อพระครูสันติ หลวงป้อพระครูสันติพนารักษ์ เณรมาเอาเนาะ เออ มาเอาเด้อ อย่าเอาไปป่าตังเจริญเหียละ เออ อันนี้นิมนต์มาต้านพระคุณเจ้า อันนี้ฮับตี้หลวงป้อพระครูสุเมธธรรมเสวี มาตั๋วแทนวัดตุ้งโป่ง แม่หลวงบ่มาก็หื้อผู้ช่วย ผู้ช่วยมา อบต. อบต. บ่มาก็ตั๋วแทนผู้สูงอายุ ชมรมประธาน ใผจะเป๋นตั๋วแทนตุ้งโป่ง ตั๋วแทนศรัทธาตุ้งโป่ง มามอบ ป้อจ๋ารย์ มา เสี้ยงแล้วกา หมดพอดี หมดพอดีกา จับพอดี ปู่จ๋ารย์ มา เจ้าหน้าตี้มีไหน น้อย มา ไอ้น้อย ปี้หนานมาฮับ ภาพหมี ช่างภาพหมี เอ้า เออ อ้าว ต่อไปก็ปี้หนานคำมูล ปี้หนานคำมูลนะ อ้าว อันนี้มอบหื้อปี้หนานคำมูล อันนี้หนาน มอบหื้อหนาน เอา ต่อไปจะเป๋นก๋านเปิดกระดาษ เอา เต ย่ำเอ๋ยอะ เออ เอ๋ย เออ เอา ใผได้เลข 1 ลุกยืนขึ้น เลข 1 เลข 1 เลข 1 ลุกยืนแล้วก็เตียวมาเลย เอามา ใผได้เลข 1 ยืนขึ้น แล้วก็เตียวมา หื้อแสดงความสามารถนึ่งอย่าง อะหยังก็ได้ หื้อแสดงความสามารถนึ่งอย่าง อ่ะ ต้านสมชาติ ว่าไปเลย มีสองตั๋วก่อ ตั๋วเดียว มา มาพี่ เดี๋ยวหื้ออาจ๋ารย์มอบเนาะ สัมภาษณ์ก่อน เอาหัวหน้าประธานมา ก๋ำไมค์ไว้ก่อน เดี๋ยวจะบอกงี้อย่าง เอาให้ มันมีอยู่ 10 เครื่อง จะเอาออกเก้าอันนะ เพราะว่าแหมเครื่องเขาจะเอา ยืนเฮะ ยืนดีๆ นอบน้อมถ่อมตั๋วหน่อย ไหว้ปุ้นก่อนก่ะ ไหว้ปุ้นก่อนก่ะ อย่างละอ่อนมานี่ก่ะ เออ สุมาเต๊อะเจ้า เจ้าจะยืนหน้าเปิ้น อ่ะ ยืน จะสัมภาษณ์หน่อย อี่น้องจื้อหยัง บอกหื้อเปิ้น บอกเปิ้นปุ้น เออ จื้อแม่ทอง เอาเข้ามา เอาเข้าใก้ๆ ปาก แม่ทอง แม่ทอง นามสกุลก่ะ บอกหมด นามสกุลทามิน เลขตี้บ้าน เลขตี้บ้าน 128 มีสามีก็มี บอกหมดนะ สามีกับเมีย ไอ้เต๊อะ เปิ้นต๋ายแล้ว ผ่อมปี๋ 47 ปุ้นน่ะ เออ อ่ะ แม่ทองเป๋นคนตี้เข้าวัดเข้าวาประจ๋ำ สวดมนต์ไหว้พระ มาตั้งแต่วาแล้วเนาะ เออ เปิ้นตึงโพสต์อะเนาะ แต่วามาตั้ง 8 โมง เมีย 4 โมงเย็น เนาะ วันนี้มาตั้งแต่ 6 โมงเจ๊า กลับไปถ่ายผ้า กลับมาแหมตัก 8 โมง เมีย 4 โมงแมลงนี่เจ้า ได้บุญก่อ ได้บุญก็ได้ ได้วิทยุก็ได้ วันนี้ผลบุญ ผลบุญก็ตอบมาเนาะ ออกดอกออกผล เออ เปิ้นว่าเปิ้นมีงาน เฮาก็มาจ้วยเปิ้นเนาะ อาจ๋ารย์เปิ้นบอกว่า มาแล้ว อาจ๋ารย์เปิ้นว่า หื้อแสดงความสามารถพิเศษสักอย่างนึ่ง ถ้าเฮาจะหื้อฟ้อนก็บ่ได้ จะหื้อไปขุดปูก็บ่มีตี้ขุด งานตี้เปิ้นถนัดมันบ่มี จะถามว่ามาวัดประจ๋ำเนี่ย ศีลข้อ 3 เปิ้นว่าจาใด ถ้าบ่ได้ บ่ได้วิทยุ ศีลข้อ 3 ข้อ 1 ห้ามลัก ห้ามฆ่าสัตว์ ข้อ 2 ห้าม แม่นเนาะ ฮะ บ่ใจ้แม่นเนาะ ข้อ 1 ห้ามฆ่าสัตว์ ข้อ 2 ห้ามลักหยัง ห้ามลักทรัพย์ ข้อ 3 ข้อ 3 ห้ามเอาลูกเอาเมียเขา กำใจ๋ ห้ามลักลูกเมียลูก ลักลูกผัวเปิ้นเมียเปิ้น อันก็ได้อยู่ อ่ะ ปะหลายคน ก็เดี๋ยวไปฮับรางวัลตี้หลวงป้อองค์แรกปู้น จ้า สาธุ สาธุ วิทยุนี่มาพร้อมถ่านเนาะ แต่ถ่านเก่า อ่ะ ต่อไป คนตี้สอง ใผได้ อ่ะ ยกมา อี่แม่มา แม่มี แม่มีตั้งตั๋ว แม่มีตั้งตั๋ว จะสังเกตว่าคนตี้ได้ส่วนมากจะบ่มีแฟน ผัวไปอยู่ไปหมดอะ ไปก้าถ่าน ก้าหมิ่น ก้ามี มา อี่มา มาเพ่ แม่มาเพ่ ยืนนี่ สัมภาษณ์ก่อน เออ แม่มีต๋อนนี้อายุเต้าใด 75 เจ้า งวดหน้าเนาะ 75 ถอดก็ได้ บ่เป๋นหยัง ปลอดภัยละ อี่แม่ เอ้า มาทำบุญหันปี้น้องจาวบ้านจากเจียงใหม่ จากละปูน หันครูบาอาจ๋ารย์มาอี้ ดีใจ๋ก่อ ดีใจ๋เจ้า เพราะหยังเถิงดีใจ๋ เอาไมค์ตั๋วนี้ บอกหื้อเปิ้นดีใจ๋ จะได้ขอบคุณเปิ้น ดีใจ๋เจ้า ขอบคุณเจ้า ฮะ ดีใจ๋จาใด ดีใจ๋ตี้หันเปิ้นมาเนี่ย ดีใจ๋ตี้เปิ้นมา เออ แสดงว่าอู้บ่จ่าง อู้แตน อ่ะ อี่แม่มาจ้วยงานวัดงานวา เฮาบ่เกยหันคนมานักอย่างอี้กำเตื้อ เนาะ หันเกยนักกำดีกับอย่าง วันนี้ใผก็อิดหมด ใผก็อิดหมด แต่บ่มีใผจ่มสักคน มีใผจ่ม เออ มีความสุขเนาะ เจ้า มีความสุข แม่มีเปิ้นมาทำบุญ มาสวดมนต์ตวยเฮากู้แลง วันตี้เปิ้นสบายดีนะ แต่เปิ้นบางทีเจ็บแข้งเจ็บขาก็บ่ได้มา ก็สวดอยู่ตี้บ้าน เพราะบ้านเปิ้นอยู่ใก้นี่ เพราะฉะนั้นวันนี้เปิ้นได้วิทยุดีใจ๋ก่อ ดีใจ๋เนาะ ดีใจ๋ ฟังรายก๋านนะกำนี้นะ เจ้า กู้เตื้อฟังกำฟัง ฟังค่ะ เออ ฟังรายก๋านต้านพระครูตี้มากั๋นนี่ เปิ้นออกกั๋นตั้งแต่เจ๊าเถิงแลง ตี 3 เถิงแลงปุ๊ด ปุ้นน่ะ 3 ทุ่ม 4 ทุ่มนะ เจ้า ลิ้วหาวนะ เจ้า ลิ้วหาว ขอบคุณอี่แม่ อ่ะ ศีลข้อตี้ 1 ว่าจาใด ห้ามเยียะหยังข้อตี้ 1 ข้อตี้ 1 ศีลข้อ 1 เปิ้นห้ามเยียะหยัง กึ๊ดออกกำออก ข้อตี้ 1 ห้ามเยียะหยัง ศีลห้าข้อตี้เฮาขอตะกี้อะ ข้อตี้ 1 ห้ามเยียะหยัง โอ้ นึกบ่ออกเหรอ บ่หื้อบ่วิทยุนี่ อี่ตั๋วน้อยมาบอกใหญ่ละ ข้อตี้ 1 เปิ้นห้ามฆ่าสัตว์เนาะ เออ อันไปฮับเถอะไป อู้กั๋นเหมือนกั๋นแล้วสักเตื้อ จะตอบได้ไปติ๊กๆ อะ เอ้า ไปเอาตี้รูปตี้สองหั้น เออ ต้านพระครูสันติพัฒนา คนตี้สามใผได้ โอ้ บ่ได้แล้วกะ มันมีตึงแปดเก้าอันนะ โอ้ ยายแหลงบ่เอาแล้ว เครื่องตี้นั่นอยู่ก็ฟังได้อยู่ โอ้ แม่ยายแหลงได้เนาะ บ่ล้างล็อกเหียก้า ฮะ แม่ยายแหลงก๋ำไมค์ก่อน ก๋ำก่อนบ่ได้ แม่ยายแหลงเป๋นคนตี้ฟังสถานีวิทยุ และก็มือเร็ว แม่บๆๆ กดติด รายก๋านใดก็ได้ แม่ยายแหลงโทรไปถาม แม่ยายแหลงโทรไปถาม ต้านพระครูเปิ้นฮู้ ปอฮู้ว่าเพราะหยังจื้อแม่ยายแหลง เพราะหยังจื้อแม่ยายแหลงฮู้ก่อ ฮะ ยายแหลงนี่จื้อกองแหลง ว่าก่อนเปิ้นตี๋กองตุ้ม เจ้า เนาะ ตุ้มเพลเนาะ ตุ้ม เกิดแหลง จื้อแม่กองแหลง ได้จื้อแม่กองแหลง แล้วก็ติดต๋ามรายก๋านวิทยุ ฮู้จักครูบาอาจ๋ารย์หมด ฟังมาเป๋น 10 ปี๋ วันนี้ได้วิทยุใหม่ไป ถ้าจะลิ้วแหมหน่อยเนาะ เป๋นคนใจ๋ดีใจ๋งาม ทำบุญทำกุศล ครอบครัวเปิ้นเป๋นอย่างอั้นหมด อันนี้คือแม่ก๋องแหลงเนาะ ตี้เฮาฮู้จัก วันนี้ดีใจ๋ก่อตี้เปิ้นมา ดีใจ๋ ครูบามาเหรอ เออ ครูบาเนี่ยมาทำบุญวันนี้เนาะ โอ้ ดีใจ๋ทุกต๋นทุกองค์นะ เออ ดีใจ๋ แม่ครอบครัวหมู่นี้ก็มันก็ดีใจ๋ทุกคนเนาะ เออ เจ้าบ้านเจ้าจองนี่เนาะ ใค่หื้อมามันๆ ดีใจ๋ ใค่หื้อมามันๆ กั๋นเนาะ เออ เนาะ มีกิ๋นมีตานก็เจิญเปิ้นมาเนาะ แม่น แม่น ถ้าจะเปิ้นจะมามันก็อยู่ตี้หมู่เฮาเนี่ย ดูแลเปิ้นดีเปิ้นก็มามันเนาะ ถ้าเปิ้นมีก๋านมีงานเฮาเป๋นไปเนาะ เออ เป๋นตั๋วแทนโทรไปหาเนาะ ถ้ามีปัญหาหยังโทรไปบอกต้านพระครูเนาะ ไปฟ้องปู๊นเนาะ มาหาบ่อยู่วัดอยู่วาอย่างอี้นะ บอกเปิ้น เปิ้น เออ โทรไปบอกเปิ้น อ่ะ จะถามแม่ก๋องแหลงว่า เพราะหยังคนถึงอายุยืน คนอายุบ่เต้ากั๋น บางพวกอายุสั้น บางพวกอายุยาว ตี้เฮาฟังธรรมมหาวิบากเนี่ย เออ เฮาฟังธรรมะเถิงวันเนี่ยกะ เฮาก็ดีใจ๋ อายุยืนล่ะ เอาอย่างอี้ ถามต้อมมาหน่อย เฮ้ย ตี้ธรรมครูบาอาจ๋ารย์ตี้เปิ้นบอกกู้เตื้อ ตี้เฮาฟังกู้เตื้อ กับตี้เปิ้นเตสน์กู้เตื้อเนี่ย คนเพราะหยังมันอายุสั้น เพราะหยังหมอนี่มันต๋าบอด เพราะหยังหมอนี่มันอายุยืนเอี้ย ตอบกำละ เพราะหยังเปิ้นอายุยืน เพราะเปิ้นมีคุณศีลคุณธรรมเนาะ เออ อายุยืน คนตี้บ่อายุยืนนะ คนศีลคนธรรม คนบ่ฆ่าสัตว์ตัดชีวิต แม่นเนาะ เออ เนี่ย คนอายุยืน บ่ฆ่าสัตว์ตัดชีวิตนะ คนทำบุญ เข้าพรรษา สุดพรรษาก็ฟังธรรมทุก ศีล แล้วถ้าใค่เป๋นคนงาม เป๋นคนงามตลอดชีวิต เข้าวัดปฏิบัติธรรม นอนวัด มีหั้นคนมาเนี่ย อายุ 60 ป๋ายเหมือนกับ 35 นี่ นอนวัดมาตั้ง 30-40 ปี๋ละ เดี๋ยวจะหื้อเปิ้นบอกว่าเพราะหยังเปิ้นเถิงนอนวัดประจ๋ำเนาะ บ่าเดี่ยวไปฮับรางวัลก่อน สาธุแม่แหลง เอาคนตี้สี่มา โอ้ ละอ่อนข้างบ้าน ฮะ ลักฝากของไปถวายตุ๊เจ้าหลายรอบแล้วนะ อันนี้ของแม่เจ้าอี้หว่า ฮู้เหียว่าตุ๊เจ้ามา แม่เจ้ายืนนี้ สัมภาษณ์หน่อย ปี้น้องตังละปูนเจียงใหม่เปิ้นบ่ฮู้จัก แม่เจ้าจื้อหยัง บอกเปิ้นกำละ แม่อันดวงจันทร์ต้อนรับ เออ บ้านหมู่ 1 กะ บ้านเลขตี้ 194 บ้านตุ่งโป่ง หมู่ 1 ตำบลเวียงปาน อำเภอเวียงปาน เจ้า อันเปิ้นเป๋นคนดัง เพราะสามีเปิ้นเป๋นดารา บ่าก่อนเฮาฟังเปาบุญจินเนาะ ดูดาวเปาบุญจินเนาะ ผัวเปิ้นน่ะเป๋นองครักษ์จันทร์น่ะ องครักษ์จันทร์ จันทร์เจ้า เปิ้นจื้อแม่เจ้า แล้วเขาฮ้องป้อจันทร์กับแม่เจ้าว่าจันทร์เจ้าอะ เออ ผัวเปิ้นก็ได้เป๋นดาราหนังจีนนะ จันทร์เจ้า ป้าเจ้าเป๋นคนตี้ข้างบ้านเฮา เป๋นคนตี้ฮักลูกฮักหลาน และชอบทำบุญเข้าวัดเข้าวาประจ๋ำ วันนี้ได้นี่บ่แปลกใจ๋เนาะ จะถามหน่อยว่าเข้าวัดประจ๋ำนี่ศีลข้อตี้ 1 เปิ้นห้ามเยียะเป๋นหยัง แม่มีกำไร เอาฟังไว้นะ อันนี้คนเฮา คนเฮาน่ะ ศีลข้อ 1 ว่าหยัง ก็ตี้เฮา ปาณาติปาตาเวระมณี อทินนาทานาเวระมณี แล้วบ่แป๋นะ ปาณาห้ามฆ่าสัตว์ ห้ามฆ่าป๋า ปาณา ปาณาห้ามฆ่าป๋าตง เป๋นหยังวะ ป๋าห้วยก็เป๋นหยังวะ แม่นก็แม่น เจ้า ข้อ 1 ห้ามฆ่าสัตว์เนาะ เจ้า เออ แต่ว่าถ้าเขาฆ่าแล้วเขาเอามาเยียะกิ๋นนี่มันเป๋นหยัง เจ้า เป๋นหยัง จี้กุงอยู่หั้นสองขวยอีกอะ ถ้ามาถวายตุ๊เจ้ามันเป๋นหยังอีกบ่ เออ เนาะ ขอบคุณแม่เจ้า เอาไปฮับรางวัลจากท่านพระครูเลย ท่านพระครู อ่ะ คนต่อไป ฮะ โอ้ ลาก็ได้อีก อันนี้บ่ได้สวดมนต์ก็บ่สวดนี่ อันนี้จิตอาสา น้องลาจิตอาสา เอาแนะนำตั๋ว ผมจื้อหยัง บอกหื้ออี่แม่เปิ้น บอกหื้อพระครูเปิ้น ดีครับ เปิ้นถ่ายทอด ผมอยู่บ้านเลขตี้ 132 บ้านทุ่งโป่ง หมู่ 1 ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง อดีตอยู่เป๋นลูกช่วยงานวัดทุกอย่าง ตอนนั้นไม่มีใครมาอยู่ ต้นสีหล่นเต็มวัด ไม่มีใครมากวาด ผมก็มากวาดทุกวัน ครับ แล้วอีกระยะหนึ่งผมก็ฝันเห็นหลวงพ่ออินทร์เข้ามาฝัน บอกให้บวช ถ้าเฮาบวชได้ให้ยาวเลย เออ เนาะ จื้อหยังก็ อู้มานี่บ่ฮู้จักจื้อจ้ะ บอกเปิ้น ตะกี้บอกกั๋นเลขตี้บ้านน่ะ บ้านเลขตี้ 132 ครับ จื้อ นะ สีทองประจาครับ เออ น่ะ มันออกอากาศ เปิ้นจะผ่อว่าใผได้วิทยุเปิ้นไปบ่ อ้ายสีทองประจาเป๋นจิตอาสา เอา ฮับจากต้านพระครู ต้านพระครูสันติครับ จิตอาสา คนนี้ก็บ่ธรรมดานะ ปั่นรถถีบไปเวียงปู้นนะ เออ ก้านเฮา เฮาเดิน เฮาซ้ำลึกกว่ามัน อ้าว ต่อไป หมดแล้วกา อ๋อ ก็มา เฮ้อ เจ็ดก็มา ใผได้ก็เอามา มาละ ตี้มีรายก๋านมาเลย เอามาเตื้อคน อี่แม่มาก่อน เออ บ่ใจ้ก้า เบอร์หยัง เบอร์หยัง บ่ใจ้ศูนย์เนี่ย ศูนย์ปิ๊กไว้นั่งเลยน่ะ เออ อย่าไปเปิดกั๋นเตื้อ โอ้ มันจะออกงวดนี้ก้า เลข 3 กับเลข 6 กับเลข 9 ถามครูบาปู้นละ นะ เดี๋ยวก่อน แนะนำจื้อก่อน แนะนำจื้อก่อน ได้อะ แม่นอะ บ่ใจ้ศูนย์ แม่บุญเจ้า เอา ปู้น ผ่อปู้น แม่บุญ อยู่บ้านไร่บน หมู่ตี้ 23 ดอยหล่อ อำเภอดอยหล่อเจ้า อ๋อ อายุเต้าใด จังหวัดเจียงใหม่ อายุ 64 เจ้า จ๋ำเฮาได้ก่อ เดี๋ยวเฮาไปก่อนตานกฐินนะ เฮาไปหาพระครูต๋อนก่อนวันตานกฐินวันนะ จ๋ำได้ก่อ จ๋ำบ่ได้ บ่หัน แม่บ่ได้ไปวัน โอ้ แม่บ่ได้ไป อี่แม่ไป มีก้าแม่อุ๊ย 94 นั่งแป๋งดอกอยู่หั้น ตี้จ๋ำเฮาได้อยู่อะ เนาะ อี่แม่อยู่วัด อยู่ดอยหล่อ ปากทางเจริญ บ่ใจ้เจ้า อยู่วัดอรัญญวาส โอ้ เจ้า เตอ เมื่อก้าบ่หันเฮา ตี้เฮาถามนี่คือวัดปากทางเจริญ เจ้า บ่ได้ เนาะ บ่ได้ โอเค อยู่ คนดอยหล่อ เฮากั๋วไปดอยหล่อ เพราะว่าขึ้นดอย ไป โอ้ เป๋นว่าตางเลียบกว่าบ้านเฮาก่อน มีดอยสักตี้ เนาะ อี่แม่อยู่วัดปู้น ได้ไปปฏิบัติธรรมประจ๋ำก่อ ไปเจ้า ไปประจ๋ำเลย ไป นอนวัดก่อ ตังปู้นเปิ้นนอนวัดก่อ วัดนี่ บ่ได้ไปนอนเจ้า ไปปฏิบัติ ปฏิบัติวัดม่อนห้วยแก้วเจ้า อ๋อ ทุกวันศีลเนี่ยเจ้า อ่ะ ทุกวันพระเจ้า อี่แม่นี่เก่งเยียะหยังพ่องนี่ หยิบผ้าหยิบหยัง มีความสามารถพิเศษตางใด หยิบผ้าบ่ได้หยิบเจ้า บ่อย่างอื่นน่ะ เอาตี้เก่งๆ อะ ตี้เก่งๆ แม่ฮับจ้างทั่วไปอะ ทั่วไปเลย เจ้า บ่เก่งสักอย่าง เก่งก็หยัง ทำไร่ทำสวนเลย เอาเก่งแต๊ๆ ฮะ จ่มได้ก่อ จ่มเก่งก่อ จ่มนี่ใค่เก่ง เก่งตี้บ่ดีปุ้น ฮะ เอาง่ายๆ ดีกว่า อี่แม่หันบรรยากาศตี้เปิ้นมาต้อนฮับวันนี้ คนเฒ่าคนแก่ตี้บ้านเฮานี่เนาะ ความจริงนี่นักนะ เปิ้นอยู่ตังลุ่ม คนก็มานักละ คนบ้านเฮาเปิ้นต้อนฮับอย่างอี้นี่ อี่แม่ดีใจ๋ ดีใจ๋ก่อตี้เปิ้นต้อนฮับเฮา ดูแลเฮา ดีใจ๋ ดีใจ๋แม่ แม่สบายใจ๋ ม่วนใจ๋แม่ ม่วนใจ๋เนาะ ทำบุญ เจ้า แบบนี้เจ้า จะมาแหมก่อนี่ เจ้า บ่หลับ บ่หลับ แม่มาอยู่ เออ โอ้ กันดารอันนี้แม่ก็เกยไป โอเค แล้ว ถ้าบ่หลับไปฮับวิทยุไปฟังเนาะ เออ อ่ะ คนต่อไป แม่ท้องเสอัคคี ฮะ ใบอยู่ไหน ใบอยู่ปู๊นล่ะ ตรวจแล้ว โอเค อ่ะ กำ กำ เออ อู้นี้ เออ เอาแนะนำตั๋วหื้อเปิ้นฟังเหียกำ เพราะมันออกรายก๋าน เฮาได้วิทยุเปิ้นไป เจ้าจื้อหยัง บ้านเลขตี้หยัง จะเอาไปเยียะบ่หยัง วิทยุ สวัสดีเจ้า เจ้าเป๋นนางทองศรี อัคเส อายุ 72 ปี แล้วก็เลขตี้บ้าน 228 เจ้า หมู่ 1 เวียงปาน เวียงปานเจ้า ขอบคุณเจ้าของวิทยุจริง ขอบคุณเจ้าของวิทยุทุก เจ้าจะฟังคำบรรลุ บอกเลย เออ เปิ้นบอกเลย ตึงวันนี้ก็วิทยุกับทีวีเนาะ อ๋อ เอ้ย ฟังตี้เฮาออกอากาศก็แต่ฟังก่อ ทุกวัน เยี่ยมโทร จะฟังคำลุ ถ้าลุเปิ้นจะหื้อแหมใหม่ เอาคนต่อไป หมดแล้วยัง อ๋อ เจ็ดละ โอ้ เจ็ดเครื่องหมดเหียละ โอ้ เฮาว่าจะหยุดไว้เครื่อง เอาของแม่ทองศรีนี่บ่ ครับ ก็เป๋นเจ็ดเครื่องตวยกั๋น แม่ยายคำ มีอะหยัง เอาแม่ยายคำรางวัลปลอบใจ๋ เอานี่ไปหื้อเปิ้น พระอาจ๋ารย์ อ่ะ แม่ยายคำ เอาแม่ยายคำมาฮับรางวัลตี้พระอาจ๋ารย์ โอ้ ลุกบ่ได้ เอาลูกสาวละตอยมาฮับ โอ้ เมาหัวเหียละ เดี๋ยวไปส่งอะ ชันชัย เดี๋ยวไปส่งแม่เฒ่า แม่เฒ่าบ่สบาย เมาหัว อ๋อ โอเค อ่ะ ละตอยมาฮับ ละตอย อัน กนกการ ท่านสมชาติ กนกการมาฮับ ยายเมาหัว เดี๋ยว เดี๋ยว เอาออกหน้ากากออกเหีย เอาหน้ากากออก เมาหัวกับนอนบ่หลับ วิทยุเนี่ยกะ มันเป๋นหยัง เพราะแกนอนบ่หลับ ตะคืนนี้บ่หลับคืนฮุ่ง เออ พักผ่อนน้อย นั่งหลังนี้ก่อน เอาหน้ากากออกเหียกะ หายใจ๋บ่โล่งอะ นั่งหลังนี้ก่อน เลยเหียกำ เออ โอเค โอเค เอาหน้ากากออกเหีย แมส เอาแมสออก โอเค นั่น เรียบร้อยเนาะ เรียบร้อย เอ้า พระอาจ๋ารย์เข้ารายการเลยครับ เมาหัวเพราะวิทยุบ่ได้ ฮะ เออ เออ เอ้า อันนี้นี่เอามอบหื้อต้านสมชาติเปิ้นไปจัดรายการอย่างอื่นไป ใผตี้ได้วิทยุแล้วก็ เปิ้นมีจื้อนี่เน่อ จื้อต้านพระครูปริยัติรัตนโชติ ต้านพระครูปฏิภาณธรรมทินนี่นะ ได้ไปแล้วก็ เบอร์โทรศัพท์เปิ้นก็มีนี่ แล้วเฮาก็โทรไปบอกหื้อหลวงป้อ เปิ้นจะได้สบายใจ๋ว่า เออ ได้ฮับเน่อ อี้นะ ก็เวลานี้จะได้นิมนต์หลวงพ่อต้านพระครูสันติพนารักษ์ ได้อู้จ๋ากับศรัทธาญาติโยม ในเวลาตี้ปอสมควรจ๋นเถิงเวลา 3 ทุ่ม เสร็จเรียบร้อย เฮาก็จะได้ไหว้พระลาพระ ญาติโยมก็แยกย้ายกลับบ้าน ส่วนญาติโยมตี้นอนนี่ก็พักผ่อนต๋ามอัธยาศัย แต่ญาติโยมตี้ฟังวิทยุอยู่ตี้บ้านก็ได้ฟังต่อไปจ๋นเถิงเวลา 4 ทุ่ม ก็ขอนิมนต์ครับ หลวงพ่อครับ นิมนต์ครับ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งเป็นพระอรหันต์ตรัสรู้เองโดยชอบ พระธรรมคำสั่งสอนของพระพุทธเจ้า พระสงฆ์สาวกของพระพุทธเจ้า ครูบาอาจารย์ พระเถรานุเถระ ภิกษุสามเณร กู้ต๋นกู้องค์ เจริญพรบรรดาศรัทธาสาธุชน ศรัทธาญาติโยมตังหลาย อาตมานี่ก็เป๋นคนเกิดตี้แจ้ห่ม เกิดเป๋นคนตี้แจ้ห่มปู๊น เป๋นตุ๊เจ้า อยู่กับยอง ยองละปูน เป๋นคนเกิ่งละปูนเจียงใหม่ ไปเป๊กเป๋นตุ๊เจ้าปู๊น บ้าน วัดพระพุทธบาทตะเมาะ เกยไปบ่ เกยไปก่ะ อยู่กับพระบาทตากผ้าก่อน เป๋นศิษย์หลวงปู่ครูบาพรหมมา สมัยเปิ้นมีจีวิตอยู่ อยู่กับครูบาจ๋นเปิ้นมรณภาพ แล้วก็จากนั้นเปิ้นมรณภาพ ก็ไปอยู่กับ ศึกษาธรรมครูบาวงศ์นะ หลวงปู่ครูบาชัยวงศา อยู่วนเวียนแถวนั้นน่ะ หลายปี๋ ร่วม 10 กว่าปี๋ ก็ได้ไปเฮียนฮู้ศิลปะวัฒนธรรมยองก็ดี พระบาทตากผ้านี่เป๋นมีศิลปะหลาย เป๋นยอง เป๋นหยัง เป๋นครูบาเขื่อนคำนี่ เขื่อน มหาเขื่อน เปิ้นเยียะไอ้แป๋งโบสถ์ แป๋งวิหาร แป๋งศาลา แป๋งน่ะจ้างหมด ว่าเปิ้นเป๋นจิตรกรรม เป๋นอันประติมากรรม สถาปัตยกรรมภาคเหนือเลย เป๋นพระธาตุกา เจดีย์กา พระเจ้ากา นะ ส่วนเป๋นครูบาอาจ๋ารย์ก็คือหลวงปู่ครูบาพรหมมาเนี่ย สุดยอด ทางปริยัติ ปฏิบัติ ปฏิเวท เปิ้นสอนกรรมฐาน นั่น ไปเฮียนฮู้ อาตมาก็ไปฮับเฮียนฮู้ ไปเฮียนกรรมฐาน ต๋อนแรกว่าจะไปเฮียนปริยัติธรรมเนี่ย บ่ได้เฮียนกำ บ่ได้เฮียน เพราะว่ามันหลาย เฮาไปชอบสงบเหมือ ไปผู้พักรักจ๋ำ ผ่อศิลปะเปิ้น แป๋งนั่นแป๋งนี่ จ้วยยกหิน ยกทราย ยกปูน ยกไม้ นะ ก็ได้ความฮู้มา ติดโตมา ครับ ตี้แกะพระเจ้าเป๋น พระเจ้าก็คือพระพุทธรูป พุทธรูปหินน่ะ ไปอยู่ปู๊นน่ะ เป๋นเครือข่ายเดียวกั๋นน่ะ ไปวัดพระพุทธบาทตะเมาะ เปิ้นมีหินเต๋มหมด เป๋นวัดเก่า ครูบาเจ้าศีลธรรม หลวงปู่ครูบาศรีวิชัยของเฮานี่แหละ แล้วก็ครูบา หลวง วัดเก่าครูบาเจ้าขาวปี๋ แล้วครูบาวงศ์เนี่ย เฮาไปเฮียนฮู้ศิลปะเหล่านั้น ฝึกแกะพระพุทธรูป เพราะว่าหินมันมีหลาย จ้วยอาจ๋ารย์แป๋งอันนั้นน่ะ แป๋งพระธาตุ พระธาตุหิน ต้านพระครูเกยไปบ่ เกยไปไหม ต้านพระครูสุเมธ ธรรมสวี วัดม่อนฤๅษี หล่อๆ และพระครูอภิวัฒน์ วิกรม วัดปากตางเนาะ ก็เลยอันได้แนวตางของครูบาอาจ๋ารย์ละปูนเจียงใหม่ ก็มา ต๋อนแรกว่าจะได้ปิ๊กกลับมาตางเนี้ย ก็ไปอินเดีย อินเดียสองเตื้อ เปิ้นจะหื้อไปอยู่อินเดีย ก็บ่ได้ไปกำ แต่ศรัทธาญาติโยมตี้นี่ บ้านเกิดเมืองนอนก็มานิมนต์มาพัฒนา เพราะเจ้าอาวาสเปิ้นมรณะ เฮาก็ได้กลับ กลับมาพัฒนาบ้านเกิดเมืองนอน สร้างโบสถ์สร้างกุฏิวิหาร ได้ศิลปะจากละปูนเจียงใหม่ นำมาพัฒนาฝึกฝน ครูพักลักจ๋ำ สร้างพระพุทธรูป โดยเฉพาะอนุรักษ์ป่า ต้นน้ำลำธาร ทำไป ใผบ่เยียะ ใผบ่เยียะ เฮาก็ทำคนเดียว ขนหิน ขนทราย ขนหยังไปแป๋ง แป๋งเป๋นตั๋วอย่าง ฮักษาป่า บวชป่า บวชต้นไม้ ผ้าเหลืองไปมัด คนก็ไปแกะสิกต้นไม้ของเฮานะ ต้นใหญ่ๆ นะ สิกเหียก่อนก็ตัดไป เฮาก็ทำต่อไปนะ มีสิ้นสุด ฮักษาป่าต้นน้ำ ทำฝายแม้วชะลอน้ำ โครงก๋านพระราชดำริ ศาสตร์พระราชา ได้ SCG หลวงปู่อยู่ใก้ แล้วก็จ้วยร่วมมือกั๋นจ๋นพัฒนาเป๋นรูปธรรม ร่วมกับผู้ใหญ่บ้านคนใหม่ ผู้ใหญ่คงบุญโชติ กลิ่นฟุ้ง และคณะกรรมก๋าน ร่วมกั๋น SCG เปิ้นมาพัฒนาทำฝายจากหมู่บ้านตี้บ่มีน้ำ หมู่บ้านตี้แห้งแล้ง เดี๋ยวนี้ปอมีน้ำใจ๊ เพราะว่าต้นไม้มันบ่มี เป๋นแร่ แร่ดินขาว แร่เกาลีน แร่ปูน แร่ลิกไนต์ มันฮ้อน ไก๋กับเมืองปานนี่สัก 20 โลละ แต่ว่ามันฮ้อน เหมือนคนละตี้ คนละภาคเลย เพราะว่ามันเป๋นแร่ดินขาวล้วนๆ อันนี้ก็ได้ จ๋นนั้นอนุรักษ์ป่า ป้องกั๋นป่า ฮักษาป่า ตางมหาวิทยาลัยคิงส์คอลเลจ สหรัฐอเมริกา เปิ้นมาแอ่ว มาดูงาน ปี๋ 38 มาปี๋นี้วันตี้ 24 ธันวา ตี้ผ่านมานี่ เปิ้นก็ถวายดุษฎีบัณฑิตกิตติมศักดิ์ ทั้งตี้เฮาก็มีองค์ความฮู้ ทำไปโดยใจ๋ฮัก อนุรักษ์ป่า วันนี้ก็ดีใจ๋ตี้ว่าคณะโครงก๋านธรรมสัญจรสนับสนุนงานธรรมยาตราเพื่อการศึกษาเด็กและเยาวชนโรงเรียนขนาดเล็ก และมีท่านพระครูสุเมธ ธรรมเสวี วัดม่อนฤๅษี อำเภอดอยหล่อ พระครูอภิวัฒน์ ธนวิกรม วัดปากทางเจริญธรรม อำเภอดอยหล่อ จังหวัดเชียงใหม่ เครือข่ายเผยแพร่ธรรมะคลื่นสีขาว อันนี้ก็โอ้ดีอกดีใจ๋ ต๋อนแรกก็มีกิจนิมนต์ มีภารกิจอยู่ตี้วัดนัก ญาติโยมก็มาหาตลอด มานิมนต์ไปตี้หั้นตี้นี่ ก็มีท่านพระมหาสมชาติก็ไลน์ไปว่าจะมีคณะมา 50 คันรถตู้ แต่เปิ้นบ่บอกว่าลุกตางใดมา ก็บ่ได้บอกว่าเป๋นโยมกา เป๋นตุ๊เจ้ากา เฮาก็บ่แน่ใจ๋นะ เสร็จกิจนิมนต์ กิจภารกิจก็หีบขึ้นมา ว่าจะมาแป๊บเดียว มาผ่อมาสัมผัสก็ดีใจ๋ ท่านพระครู ท่านและญาติโยมลุกเจียงใหม่มาก็ดีอกดีใจ๋ว่า โอ้ เปิ้นลุกไก๋มา อุตส่าห์มา เฮาก็เลยตัดสินใจ๋นอน แต่จริงต๋อนบ่ายนี่จะมีโยมมาหาอยู่ มาถวายของ เฮาก็เลยตัดสินใจ๋ว่าวันพูกค่อยปบกั๋นเน่อ อันนี้ปัจจุบันนี้ สถานก๋ารณ์ต่างๆ ของโลก โดยเฉพาะโรคโควิดเนาะ โควิดสตังค์ วิดกั๋น วิดก๋าน วิดงาน วิดหลายอย่าง ตะกี้แม่อุ๊ยน่ะปิดจมูกนักละเมินละไปน่ะ มาเฮาสูดคาร์บอนเข้าไปเน่อ สูดคาร์บอน คาร์บอนไดออกไซด์นี่ทำหื้อไปคืนเข้าในสมอง ทำหื้อสมองมึนงง บ่ปิดก็ได้เน่อ มียาอยู่ ตุ๊เจ้าค้นหายาอยู่นะ มีละ แล้วจะเจิญหมอเจห่มเนี่ย หมออันแพทย์แผนไทย เขามาวิจัยแหมกำ เพราะลองมาเป๋น 10 ปี๋ละ สมุนไพรนี่ เป๋นหวัดนี่เกิ่งชั่วโมง ดีขึ้นเลย ตี้ว่าน้ำมูกไหลอะหยังต่างๆ ปวดหัว แต่มันเผ็ดหน่อย แต่ต้องกิ๋นผลไม้เข้าไป ผลไม้ ผลกิ๋นเป๋นองุ่นกา เป๋นส้มกา เป๋นอะหยังก็ได้หมด วิตามินซีเพิ่มเข้าไป ประมาณสักเกิ่งชั่วโมง ปวดหัวมาเมินน่ะ หายเป๋นทิ้ง กิ๋นทั้งใบทั้งดอก ได้หมด ของมันมีเต็มอยู่ทั่วโลก ลองวิจัยหื้อก่อน วิจัยตี้อัน เจิญหมอโรงพยาบาลมาวิจัยแล้วก็จะเผยแผ่ไปทั่วโลก หื้อกิ๋นกั๋นเลย กิ๋นฟรีเลย เพราะว่าวิจัยได้ผลปั๊บ จดลิขสิทธิ์เป๋นยาไทยหื้อก่อน ใผจะเอาไปหยังก็ได้หมด อันนี้ค้นโดยลอง เป๋นหนูลองยา เฮานี่เป๋นหนูลองยา หันเข้าไปในป่าในดอยอะหยังเนี่ย หันหยังมาจิมหมด สูตรปู่ชีวก ว่า ปู่ชีวกเรียนจากแพทย์จากโกมารภัจจ์ ปู่ชีวกโกมารภัจจ์เรียนจากอันทิสาปาโมกข์อาจ๋ารย์เปิ้นว่า หื้อม้าตั๋วนึ่งวิ่งรอบเมือง ระยะเป๋น 100 กิโลรอบเมืองตักกศิลา ว่ามีอะหยังเป๋นยาพ่อง เป๋นยาหมดอะ กู้สิ่งกู้อย่างตี้ก๋ายไปเนี่ย ยาหมด จบเลย หันบ่ เอาใบปริญญาไปเลย ปู่ชีวกได้รับนั้น เฮาก็ลองเป๋นหนูลองยานะ ทุกอย่าง เป๋นยาหมด ปิ๊ดก็บ่ปิ๊ด ถ้าปิ๊ดเฮาก็ต๋ายซะก่อน ถ้าบ่ปิ๊ดก็บ่ต๋าย อันนี้เป๋นคนชอบเสี่ยง ลองเสี่ยงชีวิต สร้างพุทธรูปหินนี่ หินล้มเสียดต๋าย รถเครน เครนอันหลอกใหญ่ๆ โครงล้มเสียดต๋าย รถคว่ำรถหยังเสียดต๋ายหลายครั้ง ป้องกั๋นป่า ป้องกั๋นนายทุนเสียดปืน ต๋าย เสี่ยงชีวิต เพื่อหยัง เพื่อความอยู่ร่มเย็นเป๋นสุขของบ้านเมืองของเฮา หรือชาติพุทธศาสนา มหากษัตริย์ หรืออยู่ร่มเย็นเป๋นสุข ในสภาวะเศรษฐกิจอย่างอี้ แนวคิดในความมุมมองของอาตมาน่าจะฟื้นขึ้นมาแบบบ่เก่า บวร อย่างตี้ท่านมหาสมชาติทำ หรือว่าคณะเครือข่ายทางธรรมสัญจรตี้สถานีวิทยุอำเภอดอยหล่อเจียงใหม่ทำนี่ก็เป๋นสิ่งตี้ดี บวร บวรก็หมายถึงบ้าน บ้านสร้างความอบอุ่นหื้อกับบ้านกับครอบกับครัว ฟื้นฟูวิถีชีวิตขึ้นมาใจ๊ ประยุกต์ใจ๊ เพราะลูกเป๋นห่วงลูกเต้าหลานเหลนเฮา มันเข้าเตาไฟ หุงข้าวหุงป๋ามันจะบ่จ้าง ได้ยินว่าคนไทยเฮาเนี่ย ส่งลูกไปเฮียนเมืองนอก ไปเฮียนหลักสูตรวิถีชีวิต มหาวิทยาลัยฝรั่งหยังพุ้นอะ สุดท้ายก็ฝรั่งเอาหลักสูตรเฮาไปใจ๊อะ ไปเยียะไฮ่เยียะนา เยียะปลูกผักปลูกพืช เฮาไปเฮียนของเก่า ทั้งตี้ของเก่าเฮาก็มีนะ ไปเสียสตางค์ไปเฮียนวิถีชีวิต เปิ้นเอาของเฮาไปใจ๊ เฮาไปลืมอะ Make in Thailand น่ะ ลืม อันเนี้ยหลายๆ อย่าง น่าจะฟื้นขึ้นมา เป๋นอาหารก๋านกิ๋น พืชผักปลอดสารพิษ ผักตะกี้ลงไปอาบน้ำตี้ห้วยนี่นะ โอ้ สมุนไพรทั้งนั้นเลย ผักแว่น ผักไอ้กาด ผักไอ้หยังก็นะ ผักเผ็ด ผักเผ็ดขมุ หรือว่าผักเผ็ดขี้บินนะ มันมีหั้นหมดอะ สมุนไพรเฮาแน่นหนา ในน้ำมีป๋า ในน้ำมีข้าวอะ อู่ข้าวอู่น้ำ ถ้าฮู้จั่งใจ๊ จั่งกิ๋นจั่งใจ๊ บ่อดต๋าย เหลือกิ๋นก็ขายเนาะ เหลือกิ๋นก็ขาย ฝึกฝน ลูกเต้าหลานเหลนเฮาฮู้ มันจะเปิ้งตนเองได้ มันจะย้อนยุคเลย เดี๋ยวนี้นะ จะย้อนยุคเข้าสู่ยุคบ่าเก่า ยุคโบราณไปละ เพราะว่าเศรษฐกิจมันก็พังไปทั่วโลกละ ต๋อนนี้นะ เฮาต้องปลูกผักริมฮั้ว ปลูกต๋ามสวนต๋ามนา ปลูกหยัง อยู่ในเมืองก็หาวิธีเอา ปลูกได้หมดอะ ปลูกในกระถาง เข้านี่เปิ้นปลูกนะ ในกระถาง ในคุ น้ำคุ น้ำบัง ในหม้อ ในโอ่ง ในไห ปลูกไว้กิ๋นได้หมด ในฝั่งบ้าน บ่เกี่ยวกับมีโต้งมีนาละ แต่น้ำใส่หั้น ถ้ามันมียุงกิ๋นในอ่างน้ำของเฮานะ เฮาก็เอาป๋าหางนกยูงหรือป๋านั่นเข้าไปปล่อย ป๋าหางนกยูงเฮาก็ขายได้ตวย สวยงาม เข้าเฮาก็กิ๋น เหลือกิ๋นก็ขาย ไรซ์เบอร์รี่เข้าหยัง ทำได้หมดบ่าเดี่ยวนี้ ถ้าเฮาใจ๊เศรษฐกิจพอเพียงศาสตร์ของพระราชาเนี่ย อยู่ได้ บ้าน ปกครองบ้านเมืองลูก เป๋นต้นแบบตี้ดีของลูกเต้าหลานเหลน เอาวัด วัดแล้วก็พัฒนากั๋นไป จ้วยกั๋นไป วัดจะดีมีหลักฐานเพราะบ้านจ้วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผัดกั๋นจ้วยก็โอนชัย ถ้าขัดกั๋นก็บรรลัยทั้งสองทาง เดี๋ยวนี้วิถีชีวิตไทยมันก็ดึงวัดออกจากบ้านจากโรงเรียน ให้เหินห่างกั๋นไป น่าเป๋นห่วงสถานการณ์ นะ เฮาต้องจ้วยกั๋นประคับประคองไป ก๋านบ้านเมือง ลูกเต้าหลานเหลนเฮา ศาสนาพุทธเฮา มีสันติ อหิงสา ล่นถอยมาโดยตลอด ล่นถอย ล่นถอย แล้วสุดท้ายจะลงเหวละ ถ้าเฮาบ่จ้วยกั๋นนะ เฮาบ่ได้ไปจ้วย คือว่าไปต่อต้าน ไปขัด ไปแย้ง ไปรบทัพจับศึก เฮาจ้วยกั๋นสร้างคุณงามความดี จ้วยกั๋นประคับประคองไป จ้วยลูกจ้วยหลาน จ้วยสังคม อย่างเป๋นเครือข่ายนี่ดีใจ๋วันนี้นะ ดีใจ๋ ท่านครูบาอาจ๋ารย์ ลูกเจียงใหม่ ลำปูน เจียงฮายมานี่ ดีใจ๋ เป๋นพลัง เพราะว่าสายน้ำ สายน้ำตี้มันใสก็ต้องไหลไปต๋ามน้ำใส สายน้ำขุ่นก็เป๋นน้ำขุ่น อันนี้เป๋นสายน้ำใส ก็เลยไม่สัมผัส ผ่อแล้ว เป๋นสิ่งตี้ดี น่าอนุโมทนา อันนี้คือวิถีชีวิตจาวบ้านเฮา เฮาก็ต้องอนุรักษ์ฮักษาศาสนาประเพณีวัฒนธรรมหื้อมันคงอยู่ เป้าหมายสูงสุดก็รีบเร่งภาวนา นะ ภาวนานั่นแหละ นึกถึงความเกิดเป๋นตุ๊กข์ ความแก่เป๋นตุ๊กข์ ความเจ็บ ความต๋ายเป๋นตุ๊กข์ ก๋านพลัดพรากเป๋นตุ๊กข์ หื้อนึกกึ๊ดตึงหมั่นๆ เอาพระนำ พระธรรมกำสอนเนี่ย ช่วงโควิดนี่มันก็ดีอย่างนึ่งนะ ทำหันเฮาย้อนมาดูตั๋วเก่า มาย้อนดูสภาพ อันนี้เฮาจะต้องแก่ ต้องเจ็บ ต้องต๋าย ใก้เข้ามาทุกวินาที เสี้ยววินาทีละ ถ้ามองแง่ดีของมัน มนุษย์ทั่วโลกได้หยุดก๋านใจ๊ ก๋านผลิต โรงงานอุตสาหกรรม ก๋านขับเครื่องยนต์กลไก เครื่องจักร เครื่องบิน รถรา ยานพาหนะทุกอย่างมันหยุด หยุดชะงัก มันก็หยุดภาวะโลกร้อน โลกร้อนตี้ว่าป่อยคาร์บอนไดออกไซด์ ป่อยสารพิษ ก๊าซแก๊สอะหยังไปนี่ ทำหื้อโลกเย็น หรือว่าสิงสารสัตว์ได้พักผ่อน ต้นไม้ แม่น้ำลำคลองมันได้พักผ่อน ถ้ามองแง่ตี้ดีนะ มนุษย์ก็ต๋ายเป๋นธรรมดา มันหลู่กั๋นกิ๋น มันนัก มันเกินโลก มันล้ำโลก มันค่อนโลกไปละ เออ มันค่อนโลก มันนักเกิน มันหลู่กั๋นกิ๋นเหมือนตั๋วหนอน ยุบยุบยับยับ กิ๋นทรัพยากร กิ๋นอะหยัง กิ๋นไปทุกอย่าง จ๋นบ่เหลือ นั่นน่ะ แย่งกั๋นทั้ง เดี๋ยวนี้แย่งกั๋นทั้งละ ทรัพยากรแย่งแร่ธาตุ น่ะ แห่กั๋นทั้งละ อเมริกากับจีน ปู๊น ทะเลจีนใต้ปู๊นนะ หลู่กั๋นทั้งละ เนี่ย มนุษย์ ความโลภไม่เพียงพอ ไม่เพียงพอต่อโลกใบนี้ ส่งยานอวกาศจะไปเอาโลกดวงอื่นแหม ไปเอาแร่เอาธาตุนี่ นี่ความโลภมันเพียงพอ เราต้องหยุดความโลภ ความโกรธ ความหลง หยุดความโลภ ความโกรธมันก็ลดไป ความหลงมันก็ลดไป หยุดตั๋วใดตั๋วนึ่ง โลภ โกรธ หลง หยุดความโลภก็คือก๋านหื้อเสียสละ ก๋านหื้อไม่ยึดติด เนี่ย แบ่งตะกี้แบ่งปันน้ำใจ๋กั๋น ใผบ่ได้ก็บ่ต้องเสียใจ๋เน่อ วิทยุ มันเป๋นธรรมดา ได้ก็ดี ไม่ได้ก็ดี มันเป๋นธรรมดา เป๋นเพียงวัตถุเท่านั้นเองนะ วัตถุธาตุสี่ ดินน้ำลมไฟ แตกดับสลายไปเป๋นธรรมดา ธรรมดาหมด เป๋นเพียงเพื่อเป๋นผู้สักว่าแต่ว่าอาศัย เฮาเป๋นสักแต่ว่าอาศัยอยู่โลกชั่วครั้งชั่วคราวนะ อยู่บ่เมินนะ หื้ออยู่กับปัจจุบัน ภพหน้าชาติหน้ายังมีอีกเยอะ แป๊บเดียวมาเกิดโลกมนุษย์นี่แป๊บเดียว มีในธรรมบทว่า มีกลุ่มนางเทพธิดา ไปกับเทพบุตรต๋นนึ่ง นางเทพธิดาประมาณ 500 หรือ 1,000 เนี่ย ไปชมสวนนันทวันในสวรรค์ชั้นดาวดึงส์ มันมีนางฟ้าต๋นนึ่ง หันดอกกรรณิกาสวย ปีนขึ้นไปเก็บ กิ่งนั้นหักลงมา พัวลงมาสู่โลกมนุษย์ ลิ้วลิ้ว ปุ๊บมาเกิดเป๋นคน ระลึกชาติได้ว่าเป๋นนางฟ้า อายุ 7 ขวบแล้วก็เป๋นมนุษย์ธรรมดาเนี่ย มีครอบครัว มีแต่งงาน ถือศีล ถือธรรม สร้างบวชตุ๊เป๊กพระ สร้างกุฏิวิหารโบสถ์ศาลา ทำบุญกุศลเนี่ย ไปเกิดตี้เก่า ปรารถนาไปเกิดตี้เก่าปุ๊บ อายุเกือบ 100 ปี๋ หมู่นั้นจะปิ๊กละ ปิ๊กปราสาทวิมาน ไปเกิ่งสักเกิ่งตอนเนี่ย เอาตะกี้นี่หายไปไหนนี่ เซาะหาไหนเนี่ย โอ้โห ปุ้นไปเกิดโลกมนุษย์ อายุเกือบ 100 ปี๋ เป๋น 100 ปี๋ อันนี้แสดงว่าโลกมนุษย์เฮานี่แป๊บเดียว สวรรค์นี่แป๊บเดียว โลกมนุษย์นี่ 100 ปี๋นี่จัดเมิน เนี่ย นั่น จริงโลกสวรรค์แป๊บเดียว จะได้ว่าอันคนตี้ต๋ายไปแล้วมาบอกอะ เกิดเปิ้นไปสู่สวรรค์ มันมาบอกหื้อได้อะ ก่ำลัง 100 ปี๋มันก็แค่เกิ่งชั่วโมง แค่เกิ่งวัน 12 ชั่วโมง เกิ่งตอนอะ โลกมนุษย์เป๋น 100 ปี๋ละ เอาไปลงนรกอะ สะเมินกว่านั้นหำละ แป๊บเดียวแค่ชั่วโมงเดียวนะกะ นรกแต่ละขุมละขุมก็แค่นาที 1 นาที 2 นาที 3 นาที โลกมนุษย์ ฉะนั้นภพภูมิตังนาไปแหมนักแหมไก๋ ฉะนั้นก็อันไหนตี้เป๋นบุญเป๋นกุศล เก็บคุณงามความดีไว้หมดเลย สะสมบุญกุศล หื้อตาน รักษาศีล เจริญเมตตาภาวนา สะสมอย่างมาวันนี้ มาเปลี่ยนบรรยากาศ มาสัมผัส มาดูสถานตี้ บ้านป่าเมืองนอน ขุนห้วยขุนฮ่อง ป่าเขาลำเนาไพรนี่ แจ้ซ้อนนี่ น้ำนี่หล่อเลี้ยงชีวิตคนทั้งลำปางเลย สายหนึ่งของประเทศไทย ลงสู่แม่น้ำวัง แจ้ซ้อนนี่คืออุทยานป่าตี้อุดมสมบูรณ์ตี้สุด ก็คืออุทยานแม่น้ำเป๋นหลายสิบสาย หล่อเลี้ยงชีวิตก็คือป่า ในวิถีป่า คนตี้อยู่ในป่าก็ต้องอนุรักษ์ป่า ป่าคือลมหายใจ๋ คือออกซิเจน ออกซิเจนตี้มันเฮาสูดลมเข้าไปเนี่ย มีญาติไปทำงานตะวันออกกลาง ลมวันค่ำอะ ลมบึ้งบึ้งวันค่ำ แต่หายใจ๋มันเต็มปอด เพราะมันเป๋นฝุ่นทะเลทราย เขาต้องซื้ออากาศเลย ออกซิเจน ฉะนั้นทุกคนต้องปลูกต้นไม้ไว้ ในบ้านถ้ามีก็ปลูกกระถางไว้ ใส่กระถางต้นไม้เล็กๆ บอนไซก็ดี ต้นหว่าน ต้นอะหยังเนี่ย ปลูกไว้ เป๋นอากาศ เนี่ย ปิดจมูกไว้เมินๆ นี่อันตราย อันตรายกว่าโควิดนะ มันว่า มันเข้าสมอง คาร์บอนไดออกไซด์นี่ ทำหื้อน็อก ยายตะกี้นะ อาตมาลองละ ปิดหลายชั่วโมงเลย มึนหัวหมดเลย ยิ่งแน่นยิ่งมึน บอกว่าหื้อใจ๊น้ำเกลือ อย่างตี้ว่าเปิ้นบอกมานะ เอาน้ำเกลือพ่นเข้าจมูก พ่นเข้าปาก นั่นแหละ ไปพักผ่อนเน่อ ก็บ่ฮู้จะอู้อะหยังเนาะ บ่ฮู้จะอู้หยัง เกิดปีติ ยัง อาตมานี่บ่ง่วงนอนเลย ยิ่งหันสธรรมิก กัลยาณมิตร กัลยาณธรรมมาเนี่ย เกิดปีติขึ้นมาทันที ปีติคือพลังบุญ พลังบุญ พลังกุศล นำทางบุญกุศล ถ้ามีโอกาสจะไปแอ่วอยู่ โยมอยู่ดอยหล่อหมดละ อยู่บ้านดอยหล่อ หรืออยู่อำเภอ อำเภอหยัง อยู่ตี้ไหนพ่อง ฮะ เจียงใหม่ ละปูน ป่าซาง อยู่ป่าซางบ่ เป๋นยองก่ำ เป๋นยอง ฮะ อู้ยอง เออ ได้อยู่กับยองแล้วเนี่ย พบญาติเป๋นยองแล้ว อยู่ป่าซาง อยู่หนองเจดีย์ อ๋อ ตำบลหนองเจดีย์ วัดโป่งลู เกยไป ตุ๊นะ ธงชัย อยู่เป๋น บิณฑบาต หนองเจดีย์ ไปบิณฑบาต อันป่าซาง บ้านก้อง บ้านแซว บ้านหยังตังลุ่มล่ะ ไปหมดอะ ไปบิณฑบาต หนองเจดีย์ก็ไปบิณฑหมดอะ แต่ก่อนนะ วัดพระบาทตากผ้า เปิ้นจะจัดรถตู้ไป วันนั้นไปสายนั้น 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 หลวงปู่ครูบาพรหมมานี่เป๋นพระอริยเจ้า ไปสัมผัสเปิ้นแล้ว เปิ้นเคร่งกรรมฐาน แต่ก่อนนะ ธุดงค์ บ่ใจ๊กฎ 25 ปี๋ ใจ๊ผ้าสามผืน ไปธุดงค์ อ๋อ ยุงขบก็เอาผ้านี่กะลุม กะลุมหัวมันเอา จีวร จ๋นอ่อย ประวัติเปิ้นจ๋นอ่อนจ๋นเพลีย มันก็จ๋นน้ำนองท่วมเปิ้นเถิงตั๋วเปิ้น ฝนตกตังขุนห้วยเปิ้น ขุนห้วย ประวัติของเปิ้น ไปอยู่เมืองพม่า เมืองม่านพม่า เปิ้นปากน้อย แต่ก่อนบ่ใค่อู้ หลวงพ่อฤๅษีลิงดำ มีลูกศิษย์ไปเล่าเปิ้นฟัง ปุ้น วัดท่าซุงปุ้น เปิ้นมาเจียงใหม่ แล้วก็จะปามากราบปู่ครูบาพรหมมา บอกว่าไปหาหลวงพ่อพรหมมานี่ ท่านจะพูดน้อยนะ ท่านถามคำตอบคำ หลวงพ่อฤๅษีลิงดำนี่เปิ้นว่า เปิ้นนั้นเป๋นคนอู้เล่นอู้นี่ ถ้าท่านไม่ปาก อาตมาจะเอาไม้ไปงัดปากของท่านให้พูด พอพาลูกศิษย์คณะทัวร์ไป รถทัวร์รถบัสสมัยนั้นนะ หลวงปู่ครูบาพรหมมานั่งรอตี้ศาลา ศาลาหลวง เปิ้นอู้หมดเลย คนนั้นก่ำลังจะอ้าปาก ครูบาตั๊กก่อนหมดเลย ปั๊บ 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 วันนี้อาตมาต้องพูดแล้ว เพราะอาตมาถ้าไม่พูดนี่จะมีคนเอาไม้มางัดปากอาตมาให้พูด ตกตะลึงหมดเลย เนี่ย สัมผัสเปิ้นหลายครั้งนะ เปิ้นเป๋นพระอริยเจ้าแต๊ เจโตปริยญาณ หยั่งฮู้แบบ เป๋นพระตี้สวยงาม ระเบียบเรียบร้อย งาม ปฏิปทานี่น่าเลื่อมใส เมตต๋าสูงเย็น ตี 4 กิจวัตรเส กิจวัตรเปิ้นน่ะ บ่าเจ๊า ตื่นประมาณตี 3 สรงน้ำเรียบร้อยก็ตี 4 มานั่งใต้ต้นบุญนาค 6 โมงก็บิณฑบาต ทำวัตรเจ๊า ทำวัตรตี 5 ตี 4 เถิงตี 5 ทำวัตร 1 ชั่วโมง 6 โมงบิณฑบาต 8 โมงประมาณก็ฉัน เที่ยง เฮาไปนั่งสมาธิหั้น แล้วเย็นก็ทำ 5 โมงเย็น ทำอย่างนี้ตลอด เอาละ นี่เนาะ ก็ 9 โมงพอดี บ่ฮู้จะอู้อะหยังเนาะ เป๋นก๋านใจ๋ปีติ สิ่งตี้ได้มาพบกัลยาณมิตรกัลยาณธรรมวันนี้ก็ขออนุโมทนา เป๋นบุญ เป๋นจะตานบุญ เป๋นเครือข่ายของเฮาแล้ว ฉะนั้นเฮาต้องจ้วยกั๋น เป๋นเครือข่ายภาคีได้ฮู้จักกั๋น มาได้ปบปะ ตี้บ้านสาแพะ ฝั่งปุ้นนะ มีรอยพระบาทของอาตมาตี้ได้ไปอยู่พระบาทตากผ้า พระบาทห้วยตม พระบาทผาหนาม พระบาทดอยสามยอด พระบาทตะเมาะ ได้แนวปู๊นมาแล้วมีรอยพระบาทอยู่ตี้นี่เป๋นสี่รอย มีรอยพระบาทของจริง ครบหมด รอยพระบาท รอยพระหัตถ์ ทุกยุคทุกสมัย มีทันตธาตุ มีเขี้ยวพระพุทธเจ้ากบในถ้ำ เดี๋ยวนี้ก็ต้องเร่งไปพัฒนาบุกเบิกเข้าไปในถ้ำ ถ้ำใหญ่ จุคนได้เป๋นปันปู๊น แล้วเปิดอากาศ ต่อไปคนจะเข้าไปนั่งสมาธิ ไปหลบภัยตี้หั้น ตี้ว่ายอมเหน็ดเหนื่อย ขึ้นไปพัฒนาถ้ำขึ้นนะ เพราะถ้ำมันจุคนได้เป๋นพันปู๊น มันงาม เป๋นท้องพระโรง แต่อากาศมันน้อย พยายามจะเปิดปล่อง ขออนุโมทนากับครูบาอาจ๋ารย์จากปู๊นเจียงใหม่มา กับศรัทธาญาติโยมบ้านเฮาตวยเน่อ อยู่ดีมีสุข หลับฝันดี มีโจคมีลาภ ปราศจากข้าศึกศัตรู อายุมั่นขวัญยืน ก้าวหน้าตี้ก๋านงาน อุปถัมภ์ค้ำชูชาติพุทธศาสนา พระมหากษัตริย์ตลอดไปสิ้นกาลัน อายุ วัณโณ สุขัง พลัง นิพพานัง ปรมัง สุขัง เน่อ สาธุ อ้าว ศรัทธาเฮาไหว้พระเน่อ จะได้ลาพระ แล้วก็แยกย้ายกั๋นไปพักผ่อนนอนหลับ พูกเมื่อเจ๊าก็ตี๋ 5 เนาะ ได้มาปะกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ อ้าว สาธุ อ้าว แยกย้ายกั๋นกลับบ้านได้ มาก็จะลู่คบกั๋นนี่ เอามานึกเถิงต๋อนตี้ตุ๊เจ้าสวดแล้วก็แม่มันไปตบหัวลูก เอามานึกเถิง ฮะ มันปิ๊กเตื้อไอ้แม่ ปิ๊กวันพูกก่อน เออ สาธุแม่คำมูล แค่เดี๋ยวก็จะปิดไมค์ ปิดเครื่องเสียงตี้นี่ แล้วก็เดี๋ยวหื้อต้านสงวนกับต้านสมชาติไปจัดรายก๋านปู๊น เอา โจคดีแม่ กลับบ้านโดยสวัสดิภาพ อยู่ดีมีสุข ปิ๊กบ้านโดยสวัสดิภาพเน่อ โจคดีมีชัย หลับดีฝันดีเหมือนกั๋นกู้คนกู้ต้าน เวลาในสถานีก็ยังเหลืออยู่เนาะ เหลือแหมชั่วโมง ก็เดี๋ยวต้านสมชาติได้ขอบคุณ จะเถิงสัก 3 ทุ่มเกิ่งเนาะ จ้า ขอบคุณศรัทธาตี้ฟังตางบ้าน จะได้ลวดปิดรายก๋าน 3 ทุ่มเกิ่งเนาะ เดี๋ยวต้านอาจ๋ารย์วิศวัตรเปิ้นจะได้ตัดสัญญาณตางสถานี ลูกเณรกา เจ้าหน้าตี้กา ก็จะได้เก็บอุปกรณ์ จ้ะ เปิ้นก็จะกลับคืนนี้เลยนะ อ๋อ ทีมงานฝ่ายหินนี่จะปิ๊กคืนนี้เลย โอ้ เพราะวันพูกนี่มีภาระธุระ ถ้าออกตี้นี่ 3 ทุ่มเกิ่ง ไปเถิงฝ่ายหินก็ประมาณเตี้ยงคืนเนาะ จ้ะ อ่ะ โอ้ นิมนต์ตุ๊ลุงหวนด้วย สนทนากับ จ้ะ ต้านสมชาติ ตุ๊ลุงสงวน เจ้า อ๋อ สาธุปี้ โยมปี้ อ่ะ เอาอัน หื้อต้านพระครูปั๋นปอนครับ แล้วเดี๋ยวก็จะ ต๋อนนี้เนาะ ก่อนตี้อาตมาจะได้ขอบคุณคณะศรัทธาตี้ฟังรายก๋านวิทยุอยู่ต๋อนนี้ ก็จะมีเวลาแหมประมาณ 20 กว่านาที ซึ่งก็จะขออนุญาตนะครับ หื้อครูบาอาจ๋ารย์ได้โอปปะ โอสัก 10 นาทีก็แล้วกั๋น ต้านพระอาจ๋ารย์สงวน สุภภาโส บ่าก่อนเปิ้นอยู่ตี้วัดพระเกิดวังเหนือ ต๋อนนี้ก็มาพัฒนาดูแลวัดวาอารามวัดตุงโป่งเป๋นตี้ปรึกษา แล้วก็อยู่ตี้พระธาตุม่อนเวียงเนาะ ก็ได้ปั้นลวดลายอะหยังนักหนาอยู่ วันนี้ศรัทธาญาติโยมมา ก็กิจกรรมตี้วัดบ่ค่อยได้ บ่มีโอกาสได้ไปแวะไปดูเนาะ ก็จะหื้อพระอาจารย์ได้ปบปะ ช่วงนี้เหียสักกำสัก 10 นาทีครับ พระอาจารย์ครับ ครับ นิมนต์เลยครับ ท่านพระอาจารย์สงวน ก็ขอ กราบนมัสการท่านครูบาอาจารย์ตี้ได้ฟังรายการ รวมทั้งครูบาอาจารย์ตี้ได้มาร่วมพิธีตี้วัดดงพง วันนี้ก็ซึ่งเป๋นวันออกกรรมของท่านพระมหาชาติ เปิ้นก็ได้มาออกกรรมในวันนี้ ก็ได้เดินทางธรรมยาตราไป ถือว่าทั่วประเทศนะ ทั่วประเทศ ไปถึงจังหวัดสุราษฎร์ธานี แล้วก็ท่านพระอาจารย์บรรยง หรือว่าท่านพระครูเปิ้นก็ได้เป๋นตั๋วตั้งตั๋วตี๋เนาะ คือเป๋นประธานในก๋านครั้งนี้ ในก๋านทำครั้งนี้ก็เป๋นไปด้วยดี กระผมอาตมาภาพก็บางผู้บางท่านก็อาจจะฮู้จักเนาะ ละก่อนก็เกยทำตี้สถานีวิทยุตี้อำเภอวังเหนือเนาะ แต่สถานีวิทยุเปิ้นก็ยุบไปเนาะ โดยเหตุก๋ารณ์อย่างหลายอย่าง ก็สำหรับกระผมหรืออาตมานี่ก็คือพระอาจารย์สงวน สุภภาโส ปัจจุบันอยู่ตี้วัดพระธาตุม่อนเวียง อำเภอเมืองปาน จังหวัดลำปางนะ ก็ได้พัฒนานะ ตกแต่งสถานตี้ รวมทั้งพระธาตุม่อนเวียง ซึ่งก็มีลวดลายล้านนาไทยเป๋น 200 กว่าลวดลายนะ ถ้าท่านมาแอ่วมาแหว่งก็มาแวะมาเวียนกั๋น ของพระธาตุม่อนเวียง อำเภอเมืองปาน แต่ก่อนก็ถ้าอู้เท้าความจริงๆ นะ บวชตั้งแต่เป๋นอายุ 12 เนาะ เป๋นขยม ปะ ละก่อนนี่ละอ่อนมันนักเนาะ เปิ้นก็เอาไปเป๋นขยมเนาะ บ่าเดี่ยวนี้ละอ่อนมันมีน้อยเนาะ โรงเรียนก็ยุบไปหลายโรงเรียนเหมือนกั๋น รวมทั้งโรงเรียนของตงโป่งตี้นี่ตวย ฉะนั้นสมัยเก่านี่เปิ้นมีละอ่อนนัก สมมุติว่าละอ่อนมีห้าคนนี่ หมอนี่มันเลิกน้อย เอาไปไว้วัดนะหรอ เอาไปไว้วัด มา วัดมันก็ได้อยู่หรอ บ่าเดี่ยวนี้สังคมเฮาเปลี่ยนแปลงไปมาก สถาบันตี้มันล่มไปก็คือ นึ่ง สถาบันขยม ขยมบ่มีแล้วนะ เดี๋ยวนี้ ละก่อนสลากพัดนี่ โธ่ ขยมมีเป๋นร้อย ถ้าเณรเขา อย่างเวลาสลาก ตุ๊เจ้าเณรเปิ้นฉันละ ขยม มากิ๋นข้าวเน่อ ปาดโต เป๋นร้อยนะ ขยมนะ มันม่วน ละก่อนพระน้อยก็นัก เพราะสมัยเก่าเนี่ยเปิ้นบ่มีก๋านบังคับก๋านศึกษา จบ ป.4 ก็ไปอยู่วัดได้ ไปอยู่วัดได้ อายุ 12 บางทีเป๋นเณรน้อยก็ เขาจั่งล้อเล่นเหมือนกั๋นนะ เณรนี่จะเอาไปกอบเน่อ จะเอาไปกอบคอว่ะ ไปกอบคอว่าเณรนะ มันตั๋วน้อยน่าฮักนะ น่าฮักเณร อาตมาภาพก็บวชตั้งแต่เป๋นเณร อ่ะ ก่อนนะ เป๋นอยู่ตี้วัดแม่ขจานเนาะ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ต่อไปเมื่ออายุ 13 ก็ได้ไปเฮียนหนังสือบาลีตี้นักธรรมตี้ดอยจอมพอนะ อย่างหลวงพ่อ พระเดชพระคุณหลวงพ่อพระครูปฏิภาณนี่เนาะ ถือว่าเป๋นอาจ๋ารย์ ไปเฮียนบาลีจ๋นม่วนอะ ท่านมหาสุริยนต์ ภัสโร เปิ้นก็เลยกลับไปตี้ เขาว่ากลับไปตี้จังหวัดอุดรธานี จากนั้นอาตมาภาพก็เลยมาเฮียนนักธรรมนะ เฮียนนักธรรมตี้โทก็จบ ตอนนั้นก็มา นี่ถ้าความมันยาวมากนะ ในตี้สุดก็ได้มาเป๋นเจ้าอาวาสวัดแม่ขจาน 7 ปี๋ แล้วก็ได้เฮียนหนังสือหลายตี้ ตังเจดีย์ซาวลำปางพ่อง สิกขาลาเพศไป 8 ปี๋ ก็ได้มาบวชตี้วัดพระเกิด อำเภอวังเหนือ จังหวัดลำปาง ต๋อนนั้นก็ได้มาอยู่ตี้อำเภอห้างฉัตร มาอยู่ตี้พระธาตุศรีจอมทองวรวิหารเนาะ หลวงพ่อท่านก็ยังมีชีวิตอยู่ เปิ้นก็ส่งหื้อไปอยู่ตี้อำเภอเสมิง อำเภอเสมิง จากนั้นทีหลังก็ได้มาเป๋นเจ้าอาวาสวัดพระเกิด 12 ปี๋ ก่อนตี้อาตมาจะมาอยู่ มาว่าก็ฝันว่า เอ๊ะ ปาญาติโยมไปเวียนเทียนพระธาตุ พระธาตุสีขาวนะ เอ๊ะ มันเป๋นพระธาตุตี้ไหน แต่ทีหลังก็คือพระธาตุม่อนเวียงนี่แหละ อำเภอเมืองปาน แล้วก็ฝันแหมวันว่า โอ้ ไปอยู่มุงคาว่ะ ไปอยู่มุงคาว่ะ เอ๊ะ มันนึกเถิงชีวิตของเฮาก็ทำความดีมานักขนาด แล้วทำไมเฮาต๋ายไปจะต้องไปอยู่มุงคา แต่บ่ใจ้คาตี้ต๋ายแล้ว มันเป๋นคาตี้พระธาตุม่อนเวียงนี่ นี่ก็คือความเป๋นมาเล็กๆ น้อยๆ มันก็ยาวไก๋เหมือนกั๋นนะ ยาวไก๋ ฉะนั้นก๋านตี้ได้มีสถานีวิทยุคลื่นสีขาวนี่ โดยเฉพาะท่านพระอาจารย์บรรยงนี่ก็ได้ไปเกย ไปเอาฉัตรตี้วัดปากทางเจริญนะ ได้ฮู้จักกั๋น ฮู้จักกั๋น ก็เดี๋ยวนี้ชาวพุทธของเฮานี่ เฮาขาดก๋ำลังใจ๋ ขาดก๋ำลังใจ๋ หมายความว่าเฮาได้ฟังธรรมะธรรมโมของตุ๊เจ้าตุ๊นายเปิ้น โอ้ มันดีอกดีใจ๋ เวลาเฮาอยู่คนเดียวเนี่ยมันเครียดนะ ฟังตุ๊เจ้าเปิ้นอู้เปิ้นจ๋า โอ้ มีนิทาน มีสะปะสะเปด โอ้โห แก๋งโฮะก็แล้วกั๋นนะ ครูบาอาจ๋ารย์เปิ้นก็มีฝีปากตี้จะแนะนำเฮา หลับก็ม่วนนะ ถ้าฟังตุ๊เจ้าอู้นี่หลับแล้วมันม่วน ถ้าไปฟังคนอื่นบ่นนี่บ่ม่วนเน่อ หลับม่วน วันนี้นี่ดีอกดีใจ๋ขนาด เพราะว่าศรัทธาหลายตี้หลายแห่งมารวมกั๋น ณ สถานตี้วัดตงปงแห่งนี้ ก็ถือว่าเป๋นเรื่องตี้ดีตี้งาม มาปะครูบาอาจ๋ารย์หลายผู้หลายท่าน บางทีก็ได้ยินแต่เสียง แต่ก็บ่หันตั๋ว บ่หันตั๋วว่าตั๋วเป๋นจาใด ตั๋วเป๋นจาใด นี่เปิ้นก็พระอาจ๋ารย์ จื้อพระครู แต่เฮาก็บ่ใค่คุ้นเต้าใดเนาะ แต่ว่าอาจ๋ารย์บรรยงนี่ เออ ฮู้ คือบ้านเฮาในภาคเหนือนี่ ละก่อนน่ะ บางเปิ้นฮ้อง ถ้าเป๋นตุ๊เจ้านะ มันแก่กว่า แก่กว่าป้อแม่ เขาเรียกว่าตุ๊ลุง ถ้าแก่กว่าตั๋วเก่า เขาเรียกว่าตุ๊ปี้ ถ้าตังห้างฉัตรเปิ้นว่าตุ๊อาว ตุ๊อาว บ่าเดี่ยวนี้ตุ๊ลุงมีนักเน่อ เออ บางผู้บางท่านบอกว่า เอ๊ะ ตุ๊เจ้าเปิ้นหยังเสียกั๋นนัก ก็มันอายุแก่แล้ว อายุแก่แล้ว อย่างตี้อำเภอเมืองปานนี่ก็มีตี้วัดน้ำโจ้นะ เปิ้นก็เป๋นพระครูสุนทร เปิ้นก็จะได้อันนี้เดือนมีนาเนี่ย เขาว่า แล้วก็ตั้งใจ๋ห่มตวย เปิ้นก็จะมีก๋าน อันเนี้ย สมัยบ่าเดี่ยวนี้ก็เลย ตุ๊ปี้มีน้อย ตุ๊ปี้มีน้อยนะ บางทีเปิ้นก็เหมือนกั๋นนะ ใก้จะสึก ใก้จะสึกมา เปิ้นว่าแต่งตั้งเป๋นพระครูอีกกำลอ เนาะ แต่งตั้งเป๋นพระครู เลยอยู่ยืดไว้แหม ตุ๊เจ้านี่มันม่วน มันม่วนกับอย่างใด ม่วนกับก้องกับก๋องกั๋นลอ เวลาเปิ้นจะปอยหลวงวัด ปอยหลวงวิหาร ปอยหลวงอะหยังเนี่ย โอ้ มันตึงดีอกดีใจ๋ ศรัทธาก็เกิดปีติยินดีขึ้นมานี่ ก็มีความสุขในก๋านตี้จะปอยหลวง ฉะนั้นอย่างใดก็ดี โอกาสหน้าคงจะได้ออกสถานีพ่องแล้วเนาะ มาเถิงแล้ว เขาเล่ามันมาเถิงตี้แล้ว เออ มาเถิงตี้ โดยท่านพระมหาสมชาตินี่ก็ได้ฮู้จักครูบาอาจ๋ารย์หลายผู้หลายท่าน ก็ตี้กึ๊ดเถิงกั๋นนะ กึ๊ดเถิงกั๋นตังเวียงป่าเป้าเนาะ เวียงกระจานนะ วังเหนือ ตังอันนี้ก็ ถ้าฟังเสียง ถ้าฟังเสียง แตนความกึ๊ดเถิง แตนความกึ๊ดเถิง ยังกึ๊ดเถิงกั๋นอยู่นะ ตี้ รวมทั้งตี้อำเภอจอมตองเนาะ อำเภอจอมตองอาตมาเกยไปอยู่ เกยไปอยู่ เวลาเปิ้นนิมนต์นะ เปิ้นจะนิมนต์เวลาศพเนี่ย เปิ้นจะนิมนต์เจาะจงอะ ขออาราธนานิมนต์พระอาจารย์สงวน สุปภาโส ไปเทศน์งานศพ ก็ไป เพราะเปิ้นนิมนต์เนาะ อันนี้ก็ฝากฝังไว้กับตังอำเภอจอมตองเนาะ แล้วก็สะเมิงตวยนะ อำเภอห้างฉัตรตวยนะ ก็อยู่หลายบ้านหลายจอง ก็ในวันนี้ก็ขอในก๋านพบปะนะครับ ท่านผู้ฟังในคลื่นสีขาวนะ ก็เป๋นก๋านแนะนำตั๋วเนาะ เจริญสุข เจริญธรรมญาติโยมเน่อ พระอาจารย์สงวน สุปภาโส เป๋นผู้หลักผู้ใหญ่ เป๋นพระมหาเถระในตำบลเมืองปานของเฮาเนาะ อาวุโสพรรษานัก แล้วก็ฝีไม้ลายมือบ่ต้องอู้เถิงเน่อ ปั้นหอระฆังนี่ก็พระอาจารย์ แล้วก็ตี้พระธาตุม่อนเวียง ถ้าญาติโยมมางานบุญงานกุศลตี้วัดต่อไปก็จะได้ปาไปแอ่วพระธาตุตวย เพราะว่าสิ่งตี้พระอาจารย์ทำมันเป๋นสิ่งตี้จะตกไปเถิงลูกเถิงหลาน เป๋นศิลปะวัฒนธรรมตังลวดลายล้านนาของเฮา โอ้ เข้าไปในศาลาหั้นก็จะเหมือนกับเข้าไปในวังวังนึ่งเนาะ เฮาก็เลย แต่วันนี้ก็เสียดายญาติโยมมากั๋นนัก แต่ว่าบ่สามารถจะปาไปแอ่วตังปุ้นได้ มันบ่มีใผคอยดูแลผ่อกอยหื้อตังปุ้น แล้วก็อีกอย่าง ตังเพก็ โอ้ คนก็วุ่นวะวุ่นวายกั๋น เสร็จงาน เสร็จก๋าน เสร็จงานก็ 4-5 โมง ปี้น้องก็กลับละเนาะ ต๋อนนี้อี่ป้ออี่แม่ก็ถ้าจะเดินทางกลับกั๋นไปเถิงบ้านเถิงจองนักกั๋นละ ตะกี้ก็โทรมาจากเวียงป่าเป้าเจียงฮายว่าไปเถิงแล้วเน่อ แต่ปัญหาว่าสถานีตี้เจียงฮายฟังบ่ได้วะ ตี้เวียงป่าเป้าอี้เนาะ ก็คงจะเป๋นขัดข้องตี้สถานีเนาะ รายก๋านเฮาก็ถ่ายทอด ขณะนี้ก็ก่ำลังถ่ายทอดอยู่ จะใดก็ดี อี่ป้ออี่แม่ตี้เดินทางไปเถิงบ้านแล้วเนาะ อาบน้ำอาบท่าก็ขอหื้อพักผ่อนหลับหื้อสบายเนาะ วันนี้ได้ทำบุญกั๋นเต๋มตี้ละ ได้เดินทางมาอิดมาอ่อน ก็อินดูอี่ป้ออี่แม่แต๊เนาะ อาตมาก็หันคนเฒ่าคนแก่เดินมาก่อมเกาะก่อมก่อ เดินมาเพื่อจะมาร่วมก๋านร่วมงานในวันนี้ วันนี้เนาะ อี่ป้ออี่แม่มา ไหนจะก้ารถก้าราง ก้ากิ๋นก้าคบอะหยังต่างๆ บ่หื้อตังปี้น้องบ้านเฮาได้ลำบากอย่างสักอย่างเนาะ ก็ลู่กั๋นเอาข้าวต้มข้าวหนม เอากับข้าวกับป๋าหื้อ ปี้สาวมาจากแจ้ซ้อนตะกี้ก็เอาน้ำแร่มา ไข่น้ำแร่มาหื้อ ต๋อนนี้ก็ก่ำลังจะเดินทางกลับเนาะ ปี้น้องตังหลายอนุโมทนาบุญตวย วันนี้ทั้งวันเนาะ ก็ได้ทำกิจกรรมกั๋น แต่หลายๆ คนก็ดูเหมือนบ่อิดบ่เหนื่อย เพราะว่าก๋านทำงานบุญกุศล มันทำหื้อเฮามีความสุข ตึงร่างก๋าย ตึงจิตใจ๋ มันไปตวยกั๋น ปี้น้อง วันนี้ครูบาอาจ๋ารย์ตี้เฮาเคารพนับถือเนาะ ก็ได้มาร่วมก๋านร่วมงาน เริ่มตั้งแต่หลวงป้อเจ้าคณะอำเภอเจ้าห่ม ท่านพระครูสันติพนารักษ์ ด็อกเตอร์เนาะ จากวัดบรรษาแพะ เจ้าคณะตำบลบรรษา หลวงป้อพระครูโสภณพัฒนวิกรม รองเจ้าคณะอำเภอเมืองปาน วัดบ้านโต้ง หลังทอ ท่านพระครูสุจิตบุญญโชติ เจ้าคณะตำบลหัวเมือง ตลอดเถิงพระสงฆ์องค์สังฆเจ้า ท่านพระอาจารย์สงวน ท่านพระอธิการบุญเลิศ เจ้าคณะตำบลเมืองปานนะครับเนาะ พระสงฆ์องค์ข้าเจ้าตี้เฮาได้นิมนต์มาร่วมพิธีทักษิณาก็มากั๋นครบ มากั๋นค่อยหมด ก็วันนี้ก็ถือว่าเป๋นงานใหญ่บุญใหญ่ แต่ตี้สำคัญเนาะ งานสำเร็จไปในวันนี้ก็ต้องขอขอบคุณสถานีวิทยุนะครับ ก๋านกระจายเสียงเคลื่อนที่ของสถานีวิทยุดอยหล่อ ตี้ได้เมตตาเนาะ มาถ่ายทอดรายก๋านนี้ตั้งแต่เจ๊าละ แต่ว่ามาตะวาละ บ่าเดี่ยวนี้ก่ำลังจะรอเก็บเครื่องเนาะ แหม 2-3 นาที เปิ้นก็จะปิดเครื่อง แล้วก็จะเก็บเครื่องขึ้นรถ ก็จะได้เดินทางต่อไป แล้วก็จะไปทำรายก๋านตี้อื่นแหม อันนี้ก็ อู้ ถ้าจ้างเปิ้นมานะปี้น้อง เป๋นแสนเนาะ อู้กั๋นเป๋นหมื่นเป๋นแสน แต่ว่าวันนี้เนาะ ก็มาในงานบุญงานกุศล ครูบาอาจ๋ารย์เปิ้นก็อุปถัมภ์หมดเนาะ ท่านพระครูอภิวัฒนวิกรมก็ดูแลหื้อกู้สิ่งกู้อย่าง บุญกุศลในครั้งนี้ปี้น้องตังหลาย มันเป๋นบุญกุศลตี้คนเฒ่าคนแก่ อี่ป้ออี่แม่ได้ฮับก๋านบอกกล่าวจากท่านพระคุณเจ้า ท่านพระอาจารย์พระครูอภิวัฒนวิกรม มีญาติโยมเปิ้นนัก วันนี้เปิ้นว่ามาบ่นักเน่อ อี่ดอก 40 กั๋นนี่บ่นักจาใดเนาะ 40 50 กั๋น ตี้เปิ้นว่าบ่นัก เพราะว่ากู้เตื้อไปตี้ไหนนี่ 200 กั๋น ว่าจานั้น โอ้ ญาติโยมตี้เปิ้นฟังสถานีวิทยุ และเป๋นคนใจ๋ดีใจ๋งามก็มีนักมีหลายแต๊ ซึ่งวันนี้เฮาได้มาปบอี่ป๊าอี่ป้ออี่แม่ตังหลายตี้มาร่วมงานวันนี้ ในวันนี้ เถิงจะบ่ได้อู้ได้จ๋ากั๋นนักหนาเนาะ ได้แค่หันแค่หน้าแค่ต๋า มันก็เหมือนกับว่าเฮาปบปะกั๋นมาเมิน ก็คงจะเพราะเป๋นส่วนแห่งก๋านทำบุญทำกุศลรวมกั๋นนั่นเอง จึงทำหื้อได้มาปบมาปะกั๋น แล้วก็มาฮักมาชอบ มาดูแลกั๋น เฮาก็ได้ปรารถนาว่า เออ จาติใดเจตใดขอหื้อปบคนดี ก็ได้ปบแต๊ปี้น้อง ได้ทำบุญทำกุศล เดินธรรมยาตราเพื่อก๋านศึกษา 2,000 กว่ากิโล แล้วก็ได้มาเจอก๋านต้อนฮับอย่างอี้ มันหายอิดหายเหนื่อย ก็เลยบอกว่าตั้งแต่นี้ไปหน้า เฮาจะเดินไปแหมติ๊กๆ ถ้าบ่ครบ 10,000 กิโล แสดงว่าทดแทนบุญคุณของอี่ป้ออี่แม่ตี้มาในวันนี้บ่ได้ ฉะนั้นเน่อ อี่ป้ออี่แม่กลับเถิงบ้านแล้วก็ดี ปี้น้องตี้ฟังรายก๋านวิทยุบ่ได้มาก็ดีเนาะ ทุกผู้ทุกท่าน ทุกผู้ทุกคนก็ถือว่ามีส่วนในก๋านหื้อก๋ำลังใจ๋กับอาตมา หลายผู้หลายท่านก็โทรมาบอกเอาว่าเจ้าบ่ได้ไป แม่บ่ได้ไปเน่อ แม่ฝากหอมแล้วอี้เนาะ ก็ต้องขอบคุณอี่ป้ออี่แม่ ขอบคุณปี้น้องเฮาตังหลาย และก็ขอบคุณครูบาอาจ๋ารย์ตี้จัดรายก๋านคลื่นวิทยุสีขาว คลื่นสถานีวิทยุดอยหล่อเนาะ แล้วก็ตี้วัดฝายหิน สถานีวิทยุหลัก ตี้ได้เมตต๋ามาถ่ายทอดในวันนี้ ครูบาอาจ๋ารย์จัดรายก๋านทุกคนตี้ได้มาเมตต๋ามาวันนี้ ซึ่งก็คงจะบ่มีหยังตอบแทนท่านตังหลาย ด้วยกำว่าขอบคุณ ขอบคุณเน่อ ศรัทธาญาติโยมปี้น้อง ขอความสุขสวัสดีจงมีแก่ท่าน สิ่งใดตี้เป๋นกำกึ๊ด สิ่งกำความปรารถนาของท่าน ก็ขอหื้อมันสำเร็จ สำเร็จ พยาธิอาพาธเคราะห์เกณฑ์เวรภัยจะได้มาใก้มาก๋าย นับแต่นี้ไปหน้าหื้อทุกผู้ทุกท่านเจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ก๋านกุ่งรุ่งเรือง จุเนื่องจุประก๋าน บุญรักษา เตวดาคุ้มครอง จุผู้จุท่านเน่อ สาธุ สาธุ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน